އައްސަލާމު ޢަލައިކުމް. އައިސްޓީވީ މުޅިން އަލަށް ގެނެސްދޭ ޝޯ މީހުންގެ ވާހަކަ. މި ޝޯއާއެކު ބައްދަލުކޮށްލީ ޝަހޫ. ދެން މި ޝޯގަ ވާނީ ކިހިނެއްތޯ އެހާ ޑީޓެއިލްކޮށް ކިޔާދޭކަށް ޝަހޫއެއް އަދި ބޭނުމެއް ނޫން. ކުރިއަށް އޮތްތާނގަ ހަމަ ގައިމުވެސް މި ގޮނޑިން ވަރަށް ބައިވަރު މީހުންނަށް އެނގޭ މޫނުތަކެއް ފެނިގެން ދާނެ. ދެން އިތުރު ބައިތައް ވެސް ހިމެނޭނެ. ދެން މި ޕްރޮގްރާމްގަ މީހުން ދައްކާފަ ހުރި ވާހަކަ، އެކި ގޮތްގޮތުން މީހުންނަށް ފެނިފަ ހުރި ވާހަކަ، މިކަހަލަ ބައިވަރު ވާހަކަތަކެއް ޝަހޫ ގެނެސްދޭނަން. މި ވާހަކަތައް ގެނެސްދޭނީ ކިހިނެއްތޯ، ކޮން ގޮތަކަށްތޯ، އެއީ އަދި ފަހުގެ ވާހަކައެއް. ކުރިއަށް އޮތްތާނގަ މި އިވޭ ވާހަކަތަކަކީ ހަމަ ތަކުރާރުކޮށް ބުނެލަން ބޭނުންވޭ، ޝަހޫ ދައްކާ ވާހަކައެއް ނޫން، މީހުން ދައްކާ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. މީހުންގެ ވާހަކައިގެ މިރޭގެ ޝޯގަ ޝަހޫމެންނާއެކު މި ބައްދަލުކޮށްލީ މީހުންގެ ވާހަކަ ދައްކާލަން، ބެލުންތެރިންނަށް ކިޔާލަދޭން ޝަހޫމެންނާއެކު މި އިނީ ރަވީ. ރަވީ ހަމަ މިހާރުވެސް ކުރީގަވެސް މީހުންގެ ތެރޭގަ ހަމަ ވަރަށް ފޭމަސް ފޭސްއެއް ތި. ވަރަށް މީހުންގެ ތެރޭގަ މަގްބޫލް ފޭސްއެކޭ ޝަހޫ ބުނާނީ. ދެން ޝޯގެ ގޮތުންނާއެކު އެންމެ ފުރަތަމަ ޝަހޫ އަހާލާ ހިތްވަނީ ރަވީ މީހުންގެ ވާހަކަ ދައްކާ އުޅެންތަ؟ މީހުންގެ ވާހަކަ ދައްކަން ޖެހިއްޖެ ހާލަތެއްގަ ދައްކާ. ދެން ވަރަށް ގިނަ މީހުން ގަބޫލުކުރާ ގޮތުގަ މީހުންގެ ވާހަކަ ދެއްކުމަކީ ގޯސް ކަމެއް، ހަޑި ކަމެއް. އެކަމާ ބެހޭ ގޮތުން ރަވީ ކީކޭ ބުނެލާނީ؟ މިހާރު ގައުމު މިއޮތް ހާލަތުން ބުނަންޏާ މިހާރު އެންމެންވެސް ދަސްވާ އެއްޗެކޭ އެއީ. އަނެއް ގައުމު އާރާސްތު ކުރަން މިއަންނަ އެންމެން ވެސް މި ދައްކަނީ ހަމަ މީސްމީހުންގެ ވާހަކަ. އެހެންވީމަ އެ ކަމެއް ނުބައެއްވެސް ނުވޭ، ހަމަ ބޮޑެތި މަގާމުތައް ވެސް ހަމަ ލިބެމުން ދަނީ. އެހެންވީމަ ހަމަ އެއީ ހަމަ ކުރުމުން ކާމިޔާބު ލިބޭ ކަހަލަ ކަމެއް ކަމަށް މިހާރު އެންމެންނަށް ވެސް ފެނިގެން ދަނީ. ދެން ވަރަށް ގިނަ މީހުން ބުނާ އެއްޗެއް، މީހުންގެ ވާހަކަ ދެއްކުމަކީ ކޮންކަހަލަ ކަމެއް ހެއްޔޭ އަހާލައިފިއްޔާމު އަސްލު ކޮންމެ މީހަކު ވެސް ދަނީ އޭގެ ވެއިޓް އިންނަ ގޮތަކަށް. މީހުންގެ ވާހަކަ ދެއްކިދާނެ ރަނގަޅަށް ވެސް، މީހުންގެ ވާހަކަ ދެއްކިދާނެ ގޯސްކޮށް ވެސް. ރަނގަޅަށް ދައްކަންޏާ މައްސަލައެއް ނޫނޭ، ގޯސްކޮށް ދައްކަންޏާމުންނޭ މައްސަލައަކަށް މި ވަނީ. ދެން އެކަމަކު ލައިކް އޭގެ އަނެއް ކޮޅުވެސް އެބަ އޮވޭ. މީހެއްގެ ވާހަކަ މީހަކު ނެތްތާނގަ ދެއްކުމަކީ އެއްވެސް ހާލަތެއްގަ ރަނގަޅު ކަމެއް ނޫނޭ. What would you say އެކަމާ ބެހޭ ގޮތުން؟ މިހާރު މީހާ ނެތްތަނެއްގަ ދެއްކީ ތަންކޮޅެއް ކުރީ ޒަމާނެއްގަ. މިހާރު ވާގޮތަކީ ނޫހަކަށް މީހެއްގެ ވާހަކަ ދެއްކިޔަސް އެ ވާހަކަ ކިޔާ އެބައަނެ އެ ވާހަކަ ނިސްބަތްވާ މީހާ. މިހާރު ޓީވީގަ ވެސް މިހާރު މި އިންނަ ގޮތަކީ މީހެއްގެ ވާހަކަ ދައްކައިފިއްޔާމުން އެ ނުވޭ އަނެއް ނެތި ނުބައި މުށުމަކަށް. އެއީ ހަމަ އޭނެ ފެންނާނެ ކޮންމެސް ދުވަހަކުން އޭތި ދައްކާ ދެން. އޭކަ އެ މީހަކަށް ދެން ފެނުނީމަ އެ އޮތީ އެ މީހަކު ނެތްތާކު ނޫނޭ އެ ވާހަކަ ދެއްކިފަ. ހަމަ އުޅޭ އެ ވުޖޫދު ތެރޭގަ އެ ވާހަކަ ދެކެވެނީ. ސޯ ވާހަކަ ދެއްކި މީހާއަށް ބުނެވޭނެ ދޯ އެ ވަގަކަށް ނޫނޭ ތިމަންނަ ދެއްކީކީ. ނޫނީ މީގަ އަނެއްހެން އަސްލު ދެކެވޭ ވާހަކައަކީ ހަގީގަތަށް ވާންޖެހޭ. އެއީ އަދި ރަނގަޅު ވާހަކަ ކަމުގަ ވިޔަސް ނުބައި ވާހަކަ ކަމުގަ ވިޔަސް. So as long as އޭގަ ޓްރުތެއް ވަންޏާމު މައްސަލައެއް ނޫނޭ. ރަވީ ދެކޭ ގޮތުން. މީގަ އަނެއްހެން ވާގޮތަކީ މި މާމަ ބުނެފަ އިންނާނެ ވަރަށް ތެދު. ބީ އޮނެސްޓް އޭ ދޯ. އެ ގޮތުގަ. އޯކޭ. މާމަ ބުނީމަ ވާން ގަބޫލު ކުރަން. ދެން މީހުންގެ ވާހަކަ ދައްކާއިރުގަ ރަވީގެ ވެސް ވަރަށް ބައިވަރު ވާހަކަ ވަރަށް ގޮތްގޮތަށް ހަމަ ގައިމުވެސް ދެކެވިފަ އޮންނާނެ. ދެން އޭގެ ތެރެއިން އެންމެ ޝޮކިން ވާހަކައަކަށް ރަވީއަށް އަޑުއިވުނު ރަވީގެ ވާހަކައެއް ބުނަން. ޝޮކިން ވާހަކައެއް އަނެއް އަޑެއް ނީވޭ. ދެން މިހާރު އިވެމުންދާ ވާހަކައަކީ އެކްސްޕެކްޓުކޮށްފަ ހުންނަ ވާހަކަތައް ހަމަ މީހުން ދައްކަން. ބުނެންނު އެއްވެސް އަނެކާ ކާމިޔާބަކީ ދެން ހުންނަ މީހާއަކަށް ހަޖަމުވާ އެއްޗެއް ނޫނޭ. އެހެންވީމަ އެ ގޮތުގަ މަތިން މި އެންމެ ފުރަތަމަ ނެށުމުގެ ދާއިރާގަ އުޅުނު އިރުވެސް ބޮޑު ކޮމްޕިޓިޝަނެއްގެ ތެރެއިން ނުކުމެވިގެން އައީ. އޭރުގަވެސް ލައްކަ ވާހަކަތައް ހަމަ ދެކެވޭ. ދެން އައިސް މި ފިލްމީ ދާއިރާއަށް ވަދެގެން އައިރުގަ ސޯ ހަމަ ވަރަށް ބައިވަރު ކަންތައްތަކާ ހަމަ ކުރިމަތިލާން ވެސް ޖެހުނު. ދެން މި ދާއިރާއަކީ އެއްކަލަ މީހުން ބުނާހެން ދެލަވައެއް ކުޅެލައިގެން ޑައިރެކްޓަރަކަށް ވާ ވާހަކަ އެންމެން ވެސް ދައްކަނީ. ދެން މި ދާއިރާގެ ސައިޒަށް ބަލާފަ މި އަސްލުގަ އިންޑަސްޓްރީއަކަށް ވުރެ ބޮޑަށް އަސްލުގަ މި ފްރެޓާނިޓީއެއް ގޮތަށް މި ކުޑަކުޑަ ތަންކޮޅެއް މި. މި ތަނުގަ ދެލަވައެއް ކުޅެލައިގެން ޑައިރެކްޓަރަކަށް ވެސް ވެވޭނެ. އެހެން މި ދާއިރާގަ މީހުން މީހުންނާ ދޭތެރޭގަ ދެކޭ ގޮތްވެސް އަދި ޓްރީޓް ކުރާނެ ގޮތްވެސް ހަމަ ވަރަށް ކުޑަ މުއްދަތެއްގެ ތެރޭ އެނގިގެން ދާނެ. ދެން މީގެ އިންނާނީ ތިމާ މީހާ ވައިސް ކިހާ ވަރަކަށްކަން އެއްޗިއްސާ ކުރިމަތިލާން، ނޫނިއްޔާ އެއްޗިއްސަށް އެކްސްޕެކްޓް ކުރަންވީ ކިހާ ވަރަކަށްކަން. އެ ހުރިހާ އެއްޗަކަށް ޕްރިޕެއާ ވެފަ ހުރުން މީގެ އެންމެ. ދެން އެހެންވީމަކާ އަނެއްހެން މާކަ ޝޮކިން ވާހަކަ އަޑެއް ނީވޭ. މޯސްޓްލީ އިޓްސް ހަމަ އެކްސްޕެކްޓެޑް ދޭ ދޯ، މީހުންނަށް އެނގޭ މޫނެއްވީމަ މީހުން ވާހަކަ ދައްކާނެ އެކަހަލަ ގޮތަކަށް ދައްކަން ޖެހޭނެ. ވީ އާ ޕާޓްލީ އަނެއް ހަމަ ސޮސައިޓީގެ ބައެއް. އަނެއްހެން ޕާސަނަލް ލައިފެއް ވެސް ނީންނާނެ އިފް ޔޫ އާރ ސެލެބްރިޓީ ދޯ. ވެއްޖެއްޔާމުކުންނެއް ނީންނާނެ، މީހުން ހަމަ ދައްކާނެ ވާހަކަ ވެސް. ސެލެބްރިޓީ ތީތި ހަމަ އެކަ ތިގޮތަށް ފާހަގަކޮށްލީމަ ޝަހޫ ހަމަ އަހާލާ ހިތްވޭ. ވަރަށް ފާހަގަ ކުރެވޭ އެއްޗެއް އަސްލު. ވަރަށް ގިނަ މީހުން ހަމަ މިބުނީ ރާއްޖޭގަ ވަރަށް ގިނަ މީހުން ގަބޫލު ކުރާ އެއްޗެއް ނޫން ރާއްޖޭގަ ސެލެބްރިޓީސް އުޅެދާނެއެކޭ. ދެން ކޮންމެ މީހަކުވެސް ބުނާނެ ސެލެބްރިޓީ ވެފަ އުޅެނީއޭ. ދެން މީ ކޮންބައެއް ހެއްޔޭ ވަކި؟ ވަޓް ވުޑް ޔޫ ސޭ އެކަމާ ބެހޭ ގޮތުން؟ މީގަ އަސްލުގަ ވާގޮތަކީ އެ ވާހަކަތައް ދެކެވޭ މީހުން އަސްލު they should find a job ފުރަތަމަ ކަމަކަށް. އެ މީހުންނަށް ހީވާ ކަހަލަ މިސާލަކަށް ސެލެބްރިޓީންނަކީ ހަމައެކަނި ފިލްމު ކުޅޭ މީހުންނެއް ނޫނީ ލަވަ ކިޔާ މީހުން. ޕޮލިޓިޝަނުންނަކީ ހަމަ ސެލެބްރިޓީސް. އެހެންވީމަ މި ވަކި ދާއިރާއަކަށް އެހާ ނެރޯ މައިންޑެޑްކޮށް ވިސްނާ މީހުން ފުދޭވަރަކަށް ވަގުތު އެބައޮތޭ އެ ކަހަލަ ކަންތައްތަކާ ވިސްނަން. އެހެން އެއަށްވުރެން މާ ރަނގަޅުވާނެ މައިންބަފައިންނަށް އެހީތެރިވާން ކޮންމެސް ތަނަކަށް ވަޒީފާއަކަށް ގޮސް އެ ވަގުތުވެސް އެކަމަށް ހޭދަކޮށްލިޔަސް. ދެން ވަރަށް ގިނަ މީހުންގެ ފަރާތުން އަޑުއިވިފަ އިންނަ ގޮތުގަ، ޕްލަސް ވަރަށް ގިނަ ހަމަ އިންޓަވިއުތަކުގައި އެއްޗީގަ ޝަހޫ ފެނިފައިވެސް ހުރި ގޮތުގަ ރަވީއަކީ ވަރަށް ޑައިރެކްޓް މީހެއް. Like, anything that anyone asks, ހަމަ ކޮންމެ މީހަކާ ބެހޭ ގޮތުން ސުވާލެއް ކުރިޔަސް، އެމީހެއްގެ ނަން ބުނެފަ ވިޔަސް ވެސް، ރަވީއަކީ ހަމަ ބުނަން ބޭނުންވާ އެއްޗެއް ޖެހިލުމެއް ނެތި ބުނާ މީހެއް. ދެން މިހާރު ޝަހޫމެން މި އުޅެނީ ހަމަ މީހުންގެ ވާހަކަ ދައްކަން. އެހެންވީމަ އައިމް ގެސިންގް އެއްވެސް ކަހަލަ ފޮރުވުމެއް ނެތި ޝަހޫމެންނަށް ވަރަށް ބައިވަރު އެއްޗިސް އެނގިގެން ދާނެޔޭ. ދެން I have 10 cards އިނގޭ. މިތާނގަ މިހިރީ ހަމަ ރަވީއާއެކު މަސައްކަތް ކުރެވިފަ، ރަވީއަށް އެނގޭ މޫނުތަކެއް. މިތަނުން ފަސް ކާޑެއް ރަވީ ނަގާލާނީ. އެ ފަސް މީހުންނާ ބެހޭ ގޮތުން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލާނީ ޝަހޫމެން. Choose your destiny ދޯ. Good luck. އަލީ ސީޒަން. އަލީ ސީޒަންއަކީ ވަރަށް ދިގު މީހެއް. އޯކޭ. ސްޓާރެއް. މަށަށް އަދި އަނެއް މީނަގެ އެކްޓިންއަށްވުރެ ބޮޑަށް މީނަގެ ސްޓާޑަމް މާ ބޮޑު. އެހެން އަދި މީނަގެ ކޭޕަބިލިޓީން ހަގީގަތުގަ ނުފެނޭ. ހަގީގަތު ބުނާނީ މީނަގެ އެކްޓިން ކޭޕަބިލިޓީ. އެކަމު މީނަގެ ސްޓާރެއް. ދެން އަނެއް މަސައްކަތް ކުރުމުގަ ހަމަ ވަރަށް މަޖާ މީހެއް. ކުރީގަ ރަހުމަތްތެރި، މިހާރު ރައްޓިއްސެއް. އޯކޭ. އެހެންވީމަ ދެން މީނައަކީ އަނެއްހެން ކުރީ އެންމެ މަސައްކަތެއް، ދެ މަސައްކަތެއް ކުރެވުނީ. ދެން މީނައާ އަނެއްހެން މީނަ ޑައިރެކްޓު ކުރަން އެންމެ މަސައްކަތެއް ގުޅެވުނީ. އެ ޝޫޓިންގަ ހަމަ ފުދޭވަރަކަށް ސަޕޯޓިވް މީނަގެ މި މަސައްކަތްތަކާ އެއްޗެހި. މީނަގެ ޕާސަނަލް ލައިފަކީ it has nothing to do with me, so ވޯކިންގ މި ބުނާހެން ހަމަ ވަނީ. އޯކޭ. ސޯ، ރަވީ ކައިރި އަސްލު އެހުމުގެ ކުރިން ވަރަށް ބައިވަރު އެއްޗެސް ރަވީ ތި ކިޔާދިނީ. ޝަހޫގެ ވަރަށް ބައިވަރު ސުވާލުތަކުގެ ޖަވާބުވެސް، ވަރަށް ބައިވަރެއް ނޫން، ކޮންމެސް ވަރަކަށް ސުވާލުތަކުގެ ޖަވާބުވެސް ދެވިއްޖެ. But now my turn. އިނގޭ؟ އޯކޭ. Thank you. ސޯ، އެންމެ ފުރަތަމަ ސީޒަންއާ ދިމާވީ ކިހިނެއް؟ އެންމެ ފުރަތަމަ ސީޒަންއާ ދިމާވީ ފަން ވޯލްޑު. އޭރު އޭނައަކަށް ނޭނގޭނެ މަ މީ ކާކު ކަމެއް ވެސް. މަށަށް ދެން އޭނަ އެނގެނީ އާދަޔާ ހިލާފަށް ދިގު ސޮރެއް އެތާ އިންނަކަން. އެ ގޮތުން އޭނަ އެނގެނީ ބޮޑަށް. ދެން ސީޒަންއަކީ ވެސް ހަމަ ވަރަށް މީހުންނަށް އެނގޭ މީހެއް. ވާހަކަ އަޑެއް އަރާފަ އޮވެއްޖެއްޔާމުން އެންމެނަށް ވެސް އެނގޭ ކަހަލަ ގޮތަކަށް އެ އަޑުތައް ފެތުރިގެން ގޮއްސަ ކަންނޭނގެ ހުންނާނީ. ދެން ސީޒަންގެ ޕާސަނަލިޓީ ވައިސް ވެސް ކޮންމެސް ވަރަކަށް ރަވީ ކިޔާލަ ދީފި. ދެން ރަވީ މިސާލަކަށް ރަވީއަށް ޗާންސެއް މީހަކު ދީފިއްޔާމުން ސީޒަންގެ މިވެނި ކަމެއް ރަނގަޅު ކޮށްލާށޭ ބުނާ ކަހަލަ ކަމަކަށް ފާހަގަ ކުރެވޭ ކަމެއް؟ ސީޒަންގެ އަނެއް ރަނގަޅު ކޮށްލަން އަސްލުގަ ބޮޑަށް ބުނާނީ އަނެއް އޭނަ މަސައްކަތް ކުރާ، އޭނަގެ އެނަރޖީ އޭނަ ދުއްވާލަން އަސްލު ވަރަށް ރަނގަޅުވާނެ. އޭނަގެ ޓެލެންޓް ޑެވެލޮޕް ކުރަން rather than trying to earn money. މިހާރު ގިނަ އެއްޗިހި މި މަސައްކަތް މި ކުރެވެނީ އަނެއް ބޮޑަށް ދެން އެންމެން ވެސް ކުރާ ކަމެއް އެ އެކްސްޕެރިމެންޓިން. ހަމަ މިސާ އަހުޝަމްގެ ވެސް ވަރަށް ބޮޑެތި އެކްސްޕެރިމެންޓްތަކެއް އޭނަ ހަދާފަ. ދެން މިހާރު އަނެއް މީގަ އަދިވެސް މަ މި ބުނާ ވާހަކަޔަކީ އޭނަ އެ އެނަރޖީ އޭނަ އިންވެސްޓް ކުރަންވީ އަސްލުގަ އޭނަގެ އެކްޓިން ކޭޕަބިލިޓީ ކިހާވަރެއްގެ މީހެއްކަން އޭނައަކީ އަސްލު ޕްރޫވް ކޮށްދޭން. އަހުޝަމްގެ ވާހަކަ ތިގޮތަށް ފާހަގަކޮށްލީމަ އެއްކޮށް ޝަހޫއަށް މި އަންނަނީ މީކަ، އަހުޝަމް އެ ފިލްމުން ރަވީ ބޭނުންވާ ކަހަލަ 100%އެއް ރަވީއަކަށް ނުފެނުނޭ. އެކަހަލަ އެއްޗެކޭ ބުނަން އުޅޭ ކަހަލަ ވައިބެއް ޝަހޫއަށް މި އަންނަނީ. So why do you say that? އެއީ އަނެއް އަސްލުގަ ބައިވަރު ރީޒަންސް އެބަހުރި. މިސާލަކަށް މިހާރު މި ވާހަކަ މި ދެކެވެނީ ވިއުއަރެއްގެ ހައިސިއްޔަތުން. ބެލިއިރުގަ އަނެއް އެއްވެސް ކަހަލަ ޓެކްނިކަލް އެސްޕެކްޓަކަށް ނުވިސްނާ، މީގެ އިންނާނެ ކުރީގަ ހުންނަ 100އަކުން 0 ކަހަލަ ކަންތައްތައް ދޯ. މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް އެބަހުއްޓޭ އޭގަ. އެހާ ބޮޑު ހަރަދެއް ކޮށްފަ އެ ފިލްމުގެ އައުޓްކަމް އެއަކުން އަސްލުގަ އެ ނުފެނުނެ. އެއީ އެންމެ ބޮޑު މައްސަލައެއް މަށަށް ޕާސަނަލީ ދޯ. އެކަމަކު އެ ފިލްމު އޭނަ އެ ބޭނުންވި ގޮތަށޭ އެނދިޔަ ފިލްމު ހަދާފަ. މިސާލަކަށް މަގޭ އެކްސްޕެކްޓޭޝަނަކުން ނުޖެހޭ ފިލްމު އަންނާކަށްވެސް. އެކަމަކު މަގޭ އަނެކެއްޗެއް ތި ސުވާލު ތިހެން ކުރީމަ، މަށަށް މިބުނާ ކަހަލަ މައްސަލަ މިސާލަކަށް އަނެއް ޖިޕް ފުރޮޅާލުން. ވަރަށް ސަޅި ސްޓަންޓެއް. އެކަމަކު މަގު ވަރަށް ބޮޑޭ ފުރޮޅާލަން ވެސް. ދެން ފަހުން އެނގުނު ގޮތުގަ މި ސީޖީ ވޯކް ކުރި ގޮލާ އެން އިނދީ އެތަނަށް އަސްލުގަ ބްލޮކެއް ނުލެވިފަ. ނުލެވިފަ އިނީމަ ވަރަށް ބޮޑު އެއްޗެއް އެ ފަޅާއަރައިގެން އެ ދަނީ. އެކަހަލަ ކަންތައްތައް. އަސްލުގަ މީގެ އެންމެ ބޮޑު މައްސަލަޔަކީ ފިލްމް އަނެއް ލޯންޗް ކުރިއިރުގަ ޑޭޓް އިއުލާން ކުރުން. އެހެން މި އަންނަނީކީ އަސްލުގަ އެންޑް ޕްރޮޑަކްޓް، މި ފައިނަލް ޕްރޮޑަކްޓެއް ނޫނޭ އަސްލުގަ. އޭނަ ނުބުނެވޭނެ އަސްލުގައެއް އޭނަ އެންމެ ހިތްހަމަޖެހޭ ގޮތަކަށޭ އޭނދީކީ. މިސާލަކަށް އެއީ އެންމެން ވެސް ދައްކަނީ އެ ފިލްމުގެ މަންޒަރުގެ ވާހަކަ. އެކަމަކު އޭގަ މި މައްސަލަ އަސްލުގަ މި ބޮޑަށް ފާޅުވަނީ ކަލޭ ބުނާހެން ޕްރެޝަރެއްގަ ޝޫޓު ކޮށްގެން ގޮސް ވަކި ޑެޑްލައިނަކަށް ނިންމަން މަސައްކަތް ކުރީމަ. މިތާނގަ އަސްލު އެންމެ ބޮޑު މައްސަލައެއް ފިލްމުތަކުގަ ހަމަ ފިލްމެއް ހަދަން ހިތުލާރެއް އިންނާނެ އޮލިމްޕަހުގަ އަޅުވާ ޑޭޓު އިއުލާން ކޮށްފަ. އެއީ އަސްލު އެންމެ ބޮޑު މައްސަލައެއް. Could have taken some more time އޭ ކަހަލަ ކަންތައްތައް ރަނގަޅު ކޮށްލަން. އޭރުން ފިލްމު އިންނާނީ ހިތްހަމަޖެހޭ ވަރަކަށް. ދެން ސީޒަންއަކީ ކޮންމެ ގޮތެއް ވެސް ހަމަ ވަރަށް ބައިވަރު ބެލުންތެރިން ހަމަ ވަރަށް ލޯބިވާ ސްޓާރެއް. ދެން ހަމަ އެކަ ކޮންމެ ކަމެއްގެ ވެސް ނެގެޓިވް ސައިޑް އިންނަހެން ހަމަ ވަރަށް ބައިވަރު މީހުން ވަރަށް ފާޑު ފާޑުގެ ވާހަކަ ވެސް ދައްކާ. ދެން އަބައުޓް ދަ ސްޓާޑަމް ރަވީ ވެސް ފާހަގަކޮށްލައިފި އޭތި. އެންމެ އެކަހަލަ ނެގެޓިވް ކޮމެންޓްސް އެންމެ ގިނައިން އަމާޒުވީ މީހުންގެ ތެރޭގަ ހިމެނޭނެ ކަންނޭނގެ ސީޒަންގަ. ވަރަށް ވެފައޭ އުޅެނީ، ވަރަށް ދެން ޝޯތަކަށް އަރާއިރު އަވިއައިނު އެޅުމާ، ދެން މިކަހަލަ ވާހަކަ. ދެން ޝަހު ދައްކާ ވާހަކައެއް ނޫން، މީހުންގެ ފަރާތުން އަޑުއިވޭ ވާހަކަ. ދެން މިކަމާ ބެހޭގޮތުން ރަވީ ކީކޭ ބުނެލާނީ؟ މިހާރު މީގަ އަސްލުގަ ވާގޮތަކީ އަނެއް ސީޒަންއަކީ ބުނެލިހެން ސްޓާރެއް. ސްޓާރަކަށް ވީމަ އޭނަ އައިނު އެޅީމަ އެ ވާހަކަ މީހުން ދައްކަނީ ވެސް. ދެން މި ހުންނަން އެބަ ޖެހޭ ކޮންމެސް ކަހަލަ އެޓިޓިއުޑެއް. އެއީ ހަމަ ހުންނަން ޖެހޭ އެއްޗެއް. ދެން މިތާނގެ ފިލްމު ސްޓާރުންގެ ފެންވަރު ވާހަކައެކޭ ނެތީމޭ އެމީހުން ކާރުގަ ވެސް ނޫޅެނީ. ކާރުގަ އުޅޭނަމަ ދިމާ ފޮންޏެއް ވެސް ކިޔާނެ. މި އެކަމަކު ހަމަ މި އުޅެނީ ހަމަ ސްކޫޓީއެއްގެ ކޮންމެ މީހަކު ހަމަ އެންމެން ވެސް ޝޮޕިން ހަދާ، ޝޮޕިން މޯލުންނޭ ޝޮޕިން ވެސް ހަދާނީ. މި ކާން ވަންނާނީ ވެސް ހަމަ އެންމެން ވެސް ވަންނަ ތަންތަނަށޭ. އެކަމަކު ފިލްމެއްގެ މަސައްކަތެއް ކުރަން ދިޔާމަ އޭނައަކީ އެކްޓަރެއް ނޫނިޔާމު މި މޮޑެލިން ޝޯއެއްގަ އޭނައަކީ މޮޑެލްއެއް. އެހެން ވެއްޖެ އޭނަ ހުންނަން ޖެހެނީ އެ ގޮތުގަ. އެހެންވީމަ އޭނަ އައިނު އެޅުން އެއީ މަޖާކަމަކަށް ވިޔަސް އަދި މީހުން ހަޖޫޖެހި ކަމަކަށް ވިޔަސް އެއީ އޭނަ. އެއީ މި ކޮންމެ މީހެއްގެ ވެސް އެބަ އިންނަން ޖެހޭ ކޮންމެސް ކަހަލަ އޮރިޖިނާލިޓީއެއް. އޭތި އޭނަ ކްރިއޭޓް ކޮށްފަ. ދެން ކޮންމެ ކަމެއްގެ ކްރިޓިކްސް ވެސް އުޅެން ޖެހޭނެ. އުޅެން ޖެހޭނެ، ޔާ. އޯކޭ. ސޯ، އަނެއްކާވެސް ކުރިން އެންމެ ފުރަތަމަ ސީޒަންގެ ވާހަކަ ރަވީ ދައްކާލިއިރު ފާހަގަކޮށްލި ޕޮއިންޓަކުން އުފެދުނު ސުވާލެއް. ރަހްމަތްތެރިއެކޭ ކުރީގަ މިހާރު ރައްޓެއްސެކޭ. How do you differ that? ރަހްމަތްތެރިޔަކުން ރައްޓެއްސަކަށް؟ މިހާރު ރަހުމަތްތެރިންނަކީ ޕާސަނަލް ލައިފްއާ މި ވަރަށް ބައިވަރު މި ކަމެއް ނެތަސް ޖަސްޓް ޓު ހޭންގް އަރައުންޑް. އެގޮތަށް ގެންގުޅޭ މީހުންނޭ ހަގީގަތުގަ ރަހުމަތްތެރިންނަކީ. އެކަމަކު ރައްޓެހިންނަކީ މިހާރު ކުރީ މިހާ މަސައްކަތެއްގަ އުޅޭއިރުގަ ހަމަ ވާހަކަވެސް ދައްކާނެ. އެކަމަކު ހުންނާނެ މިހާރު ބައެއް ކަހަލަ ލިމިޓޭޝަންސް. އޯކޭ. އެއީ ވަކި ސީޒަންއަކާ ވެސް ނޫން. މި ދާއިރާގަ ހަމަ ގާތްގަނޑަކަށް 99% ހަމަ ބައިންދާފަ އިންނަ ޑިސްޓެންސް. އެއީ މަށަށް ފެނުނު އެންމެ ފުރިހަމަ ގޮތް އެއީ މި ދާއިރާގެ އެންމެންނާ ޑީލް ކުރަން. މާ ގާތްވެއްޖިޔާމުން ބޮލަށްވެސް އަރާފާނެ. އެރީއެކޭ ވެސް ނޫން ބުނަނީ. އަރާފާނެ. އެހެންމަ ދުރާލާ ވިސްނައިގެން މިއުޅެނީ. އެހެންމަ ރަހުމަތްތެރިކަމުން ރައްޓެހިކަމަށް ލާފަ. Okay. So, what you're trying to say is, އެންމެންނާވެސް އެ ޑިސްޓެންސް ބޭންދި ރީޒަންއެއް ހަމަ ސީޒަންއާވެސް އެ ޑިސްޓެންސް ބޭންދި ވަކި އިތުރު އެއްވެސް ކަމެއް ވެގެނެއް ނޫން. އޯކޭ. އަދި ހަމަ ކުރިއަށް އެބަ ހުރި އިތުރު މީހުންގެ ވާހަކަ ދެއްކުން، ބަޓް އޭގެ ކުރިން let's just take a break. Yeah. ސޯ، ދެވަނަ ކާޑަކަށް ގޮސްލަމާބަ. އޯކޭ. އައިޝަތު ރިޝްމީ. ޝަހު ނުޖެހޭނެ ކަންނޭނގެ ސުވާލެއް ކުރާކަށް ވެސް މި ފަހަރު. ނުޖެހޭނެ ކަންނޭނގެ މީހަކު އަޑުވެސް އަހާކަށް. މީނަ މީ ރީތި ކުއްޖެއް، މޮޅު ކުއްޖެއް. ދެން މަސައްކަތުގަ ޑީލް ކުރުމުގަ އުނދަގޫތަކެއް ހުންނަ ކުއްޖެއް. އެއީ ކޮންމެ އަނެއް މި ނެގެޓިވް ގޮތަކަށް ނޫން. އޭނަ ބޭނުންވާ ގޮތަށް އޭނަގެ މަސައްކަތެއް ކުރިއަށް ގެންދިޔުމުގަ އަންނާނެ ވަރަށް ބާރު. ބުނެވިދާނެތަ ޕަރފެކްޝަނިސްޓެކޭ؟ ބުނެވިދާނެ. އޯކޭ. އެއީ އަސްލުގަ މި ވާގޮތަކީ މަށަކީ ވެސް މަ ގަބޫލު ކުރާ ގޮތުގަ ޕަރފެކްޝަނިސްޓެއް. އެހެންވީމަ ދޭތި ޖެހުނީ ވަރަށް ނުބައިވާނެ. އެކަހަލަ ގޮތެއް އަސްލުގަ ވާނެ. ދެން ތިކޮޅުން ކުރިއަށް ގެންދޭ. ތެންކް ޔޫ. ސޯ، އެއްކަލަ މި އަލައިކްސް ރެޕެލް ވާނެ ބުނާ ކަހަލަ ގޮތަކަށް ވަނީ. ދެން މުޅިއަކުން ރެޕެލް ވެސް އަސްލުގަ ނުވޭ ދޯ. މި ރަވީއާ ރިޝްމީއާ ދެމީހުންގެ ރިލޭޝަންޝިޕް ރަވީ ޑިސްކްރައިބް ކޮށްދޭނީ ކިހިނެއް؟ ދެމީހުން އެކަނި ހޭދަކުރާ ވަގުތަކީ ހަމަ ވަރަށް ބިއުޓިފުލް ވަގުތުތަކެކޭ ހަމަ ބުނެވޭނީ. ދެން ހުންނާނެ ދޯ ނެގެޓިވް ކަންތައްތައް ވެސް. އެކަމަކު އަނެއްހެން ސޯލްވް ނުކުރެވޭ ކަހަލަ ކަންތައްތައް ވަރަށް މަދުވާނެ. ދެން އެކަމަކުވެސް މީގަ ވާގޮތަކީ އެއްކަލަ ދެދަރިންގެ ބައްޕައަކަށް ވެފަ، އެއްކުއްޖެއްގެ މަންމައަކަށް ވެފަ، މި ޑީލް ކުރަންޖެހޭ ކަންތައްތަކާ މި ހުރިހާ ކަމަކީ އަސްލުގަ މިހެން އިނދެ ކިޔާލަދޭން ވެސް ތަންކޮޅެއް އުނދަގޫވާނެ. އެހެންވީމަ އެ ވަގުތު އެންމެ ވައިސްވީ ހަގީގަތުގަ ރިލޭޝަންޝިޕް ނިންމާލަން ކަމަށް ވީމަ، ރިލޭޝަންޝިޕް whatever we had was done. އެކަމަކު އަދިވެސް ހަމަ ޕްރޮފެޝަނަލީ މި ޑީލް ކުރުމުގަ ހަމަ if she needs any help, I am there. ހަމަ އެގޮތަށް މަ ބޭނުން ވެއްޖެއްޔާ she is there. އެންމެ ފުރަތަމަ ރަވީއާ ރިޝްމީއާ ދެމީހުން ދޭތެރޭގަ ރިލޭޝަންޝިޕެއް ފެށިގެން އައިރުގަ އަސްލު އެންމެންގެ ތެރޭގަވެސް އޭތި ވެފައިނީ ޑައުޓަކަށް ކަންނޭނގެ. ދެން ޑައުޓަކަށް ނުވެދާނެ އިންޑަސްޓްރީގެ މީހުންގެ ތެރޭގަ. އެކަމް ފޭންސުންގެ ތެރޭގަ އޭތި ވެފައިންނަނީ ޑައުޓަކަށް މީ ކިހިނެއްވާ ކަމެއްބާއޭ. ދެން ވަރަށް ކުޑަ ދުވަސްކޮޅެއް ކަންނޭނގެ މީހުންނަށް ފެނިގެންދާނީ އޯޕަންކޮށް އުޅުނު ތަން. ދެން އެންމެ ފުރަތަމަ އެހެންވީމަ ޝަހު އަސްލު އަހާލާ ހިތްވަނީ ދިމާވީ މި އެކަހަލަ ގޮތަކަށް، ލައިކް، އެޒް އިން ރިލޭޝަންޝިޕް ވެސް ބިލްޑްވީ ކިހާ ހިސާބަކުން ހެއްޔޭ؟ ސެޕަރޭޓް ވިތާ ކައިރީގަ މި ވާހަކަ ދެކެވި އެކަހަލަ ކަންތައްތައް ވާން ފަށައިފި. މަ އޭނަ ދެކެ ލައިކް ވާން ފަށައިފި. To tell you the truth. ހީވާ މީހާއިން ހީވާނެ އެންމެ ނުބައިކޮށް. އެންމެ މަޖާކަމަކަށް ވީ އެއްފަހަރު ކަންނޭ ހިތާނުކޮށްފައި ގޭގަ ކުރަހަން ވެގެން ވިލިނގިއްޔަށް ގޮސް ހުއްޓާ މި އަޒޭއަށް ކޮންމެސް ގޮތަކުން އަޑު އިވެނީ. ދެން އޭރުގަސް މި ބުނެފިން މީނަ ކައިރީގަ ލައިކްވާ ވާހަކަ. ރިޝްމީ ކައިރީގަ. ދެން އޭނަގެ ފަރާތަކުން މާކަ އަނެއް އެކަހަލަ ރެސްޕޮންސެއް ނާދޭ. އެކަމަކު ޓައިމް ސްޕެންޑް ކުރެވޭ. ދެން އަޒޭ މި ކޮންމެސް ވަރަކަށް މީނަޔާ ސުވާލު ކުރި ކަމަށް ވަނީ. މީނަ ގުޅާފަ އަހައިފި ކޮންތާކުހޭ ތިހިރީ. ބުނޭ ވިލިނގިލީގަ މިހިރީ. ކީއްކުރަނީ؟ ބުނޭ މިވަނީ ކަމަކުހޭ މިއުޅެނީ. އާ، މިހެން މިހެން ވެއްޖެ. ބުނޭ އަންނާށޭ ކޮފީއެއް ބޯން. ދެން ބުނޭ އަޒޭއަށް ގުޅާފަ ދީބަ ފޯނު. ދެން ދިނީމަ މަ ގުޅާފަ އަޒޭއަށް ގުޅާ ބުނޭ މަ މުޅި ރައްޓެހިވާންށޭ ރިޝްމީއާ. ދެން އެހިސާބުން ރައްޓެހިވާން ބޭނުންވާކަން ރިޝްމީ ވެސް އިނގޭނެ. ދެމީހުންނާ ގާތް ގުޅުމެއް އޮތް މީހަކު ސުވާލެއް ކޮށްގެން އޮވެދާނެތަ ދޮގު ހަދާފަ ރިޝްމީއާ އެއްވެސް ގުޅުމެއް ނޯވޭ ކިޔާފަ؟ އާ، ހުންނާނެ. ހުންނާނެ، ހުންނާނެ. އެ މީގަ ވާގޮތަކީ އެއްކަލަ ބައެއްފަހަރު އޭނަ ވިން ކުރަން ބޭނުން ވެއްޖެ އެބަޖެހޭ އޭނަގެ ޓްރަސްޓް ވެސް ވިން ކުރަން. އޭނަ ނުކުރާށޭ ބުނެފަ އެއްކަމެއް ވެއްޖެ ނުވާނެތަ ކުރާ. ހަމަ ސޭމް ރީޒަންސް ދޯ އަސްލުގަ. އޯކޭ. ދެން ރިޝްމީގެ މިސާލަކަށް ރަނގަޅުކޮށްލަން ބޭނުންވާ ސިފައެއް، ޕާސަނަލް ތި ދެމީހުންގެ ދޭތެރޭގެ ޕާސަނަލް ކަމެއް ނޫނަސް ވެސް ރިޝްމީގެ ޕާސަނަލިޓީ ވައިސް ރަނގަޅުކޮށްލަން ބޭނުންވާ ސިފައެއް ރަވީއަށް ފާހަގަކޮށްލެވޭ؟ ރުޅި މަޑުކޮށްލުން ދޯ. އަންރީޒަނަބަލް ކަންތައްތައް. ކިޔާދީފާނަން ވާހަކައެއް. އެއްފަހަރު ވާނެ އެއްދުވަހު ހޭލައިގެން އޭނަޔާ ދިމާވިއިރުގަ ރުޅިއައިސް. ދެން ހަމަ އަނގަޔަކުންވެސް ނުބުނޭ ދެން. އެ ރޭ މާ ފަހުން މި އިނގެނީ އޭނަ ހުވަފެނެއް ފެނުނީ އަސްލު. މީ މާ އެހެން އަންހެން ކުއްޖަކާ އެކީގަ ހުވަފެނެއް ފެނިގެން ރުޅިއައީ. އެހެންމަ އެހާވެސް ރުޅިގަދަ މީހެކޭ ދޯ. އޯކޭ. ސޯ، ރުޅި. ފްރެންޑްސްގަ ބުނާ އެއީ ހުވަފެނެކޭ ދޯ. ދެން ދެމީހުންގެ ރިލޭޝަންޝިޕްގެ ވާހަކަ ދައްކާއިރުގަ ރިޝްމީ ލިވްސް ވިލިނގިލީގަ. ދެން އެންމެ ގަދަޔަށް އަސްލު ވާހަކަތައް ފެތުރޭނީ އުޅޭ ތަނެއްގަ. ދެން ވިލިނގިލީގަ ވަރަށް ގަދަޔަށް ދެކެވުނު ވާހަކައެއް ރަވީއާ ރިޝްމީއާ ދެމީހުން އެއްކޮށް ލިވް-އިން ރިލޭޝަންޝިޕެއްގައި އުޅެނީ އެއްތަނެއް ހިފައިގެން، މެރީ ނުކޮށް އެއްކޮށް އުޅުނު ވާހަކަޔާ، ސިފައިން އަންނަން ޖެހިގެން ކޮންމެސް ކަންތައް ގަނޑެއް ހިނގި ކަހަލަ ވާހަކައެއް. މީ ކިހާވަރެއްގެ ހަގީގަތެއް އެއްކަމެއް؟ ތީ ޝޮކިން ވާހަކައެއް. ތި އަޑު އިވުނު. ސިފައިން އައި ވާހަކަ. އަނެއް ލިވިން ރިލޭޝަންޝިޕެއް ނޫން އެކަމަކު، ހަމަ ވަރަށް ގިނައިން ޓައިމް ސްޕެންޑް ކުރި އެކޮޅުގަ. ދެން މީހުންނަށް މި ވާގޮތަކީ އެއްކަލަ އަނެއް ދެމީހުން ވެގެން ތަނެއް ހިފައިގެންވެސް ނޫން އުޅުނީކީ. އޭނަ އަމިއްލައަށް ތަނެއް ހިފައިގެން އުޅުނީ. އޭނަ އަޒޭއާ މެރީކޮށްގެން އުޅުނު އިރުގަ އޭނަ ހިފި ތަނެއް އެ. އޭގެ މާ ފަހުން އަދި ޑިވޯސް ވެސް ވި. އަނެއް އެ ތަނަށް ހަމަ ގޮސް އުޅެން ކުދިން ގޮވައިގެން ވެސް ހަމަ ދަން. މުޅި މަގޭ ދެ ދަރިން ގޮވައިގެން ގޮސް ހަމަ ސްލީޕް އޯވަރ ވެސް ހުންނާނެ ހަދާފަ. ދެން މީގަ މީހުންނަށް ވަގަކަށް ވެސް ނޫޅުނީކީ އެއްވެސް މީހަކަށް. ދެން ހަމަ މި ފިޔާކޮޅެއް ބޭނުން ވިޔަސް ހަމަ ކަންމަތީ ފިހާރައަށް ގޮސް ފިޔާކޮޅެއް ވެސް ގަނެލައިގެން އަންނަ. ދެން މީހުންނަށް ހަމަ ފެންނާނީ މުޅިން އެހެން ޕިކްޗަރެއްތާ. ދެން ފުލުހުން އައި ވާހަކަ ދޯ. ތީ ހަމަ ވަރަށް ޝޮކިން ވާހަކައެއް. އެއީ އަދި ނެތް އެއްވެސް އިރަކު މަށާ އެކީގަ އެއްވެސް އަންހެން ކުއްޖަކު އުޅެނިކޮށް ފުލުހަކު އައިސް ސުވާލެއް ކޮށްފައެއް. އެހެންމަ ތީ ވަރަށް ޝޮކިން ވާހަކައެއް. ތީ ހަމަ ދޮގެއް. ވިލިނގިލީގެ ވަރަށް ބައިވަރު ރައްޔިތުންގެ ހިތުގައި ސުވާލެއްގެ ޖަވާބު ކަންނޭނގެ މި ކްލިއަރ ކޮށްލަދެވުނީ އަސްލު. ދެން މިހާރު ދެމީހުންގެ ދޭތެރޭގަ ބޮންޑް ކިހިނެއް ޑިސްކްރައިބް ކޮށްދޭނީ؟ މިހާރު މި އިންދަ ބޮންޑަކީ ހަގީގަތުގަ we mind our own business. ދެން އަނެއް މި ދެން ކުރިން ބުނިހެން އޭނަ މަސައްކަތެއްގަ އެހީއެއް ބޭނުން ވެއްޖެއްޔާމު ހަމަ I'm there ހަމަ. މި އޭނަ މިހާރު ވެސް އެބައުޅޭ ފިލްމެއް ޕްރޮޑިއުސް ކުރަން، ޑައިރެކްޓް ވެސް ކުރަން. އޭގަ ވެސް ހަމަ މި ފުރަތަމަ ސްޓޭޖުގަ ވަރަށް ހަމަ ދެވެން އޮތް ހެލްޕެއް ވެއްޖެ ދެން ހަމަ. މަވެސް ދެން ހަދަން އޮތް ފިލްމުގަ ވެސް އޭނަ އުޅޭނެ. އެއީ މަށަށް ހަމަ ރާއްޖޭގެ ދެވަނައެއް ނެތް އެކްޓްރެސްއެއް އެއީ. އެހެންވީމަ މަގޭ ފިލްމެއްގަ އޭނަޔަށް ކުޅެވޭ ކަހަލަ ކެރެކްޓަރެއް އިނދެއްޖެޔާމު އޭނަ ކުޅޭނެ. ރަވީއަކީ ހަމަ ކުރިން ސުރެން ވެސް މި ދެމީހުން ދޭތެރޭ ގުޅުމެއް ނެތްއިރުން ސުރެން ވެސް ހަމަ ޔާރާ ޕްރޮޑަކްޝަންގެ ލަވަތަކުން ވެސް ބެލުންތެރިންނަށް ފެނިފަ ހުންނާނީ. ދެން އޭރުން ސުރެން ވެސް އަސްލު އެންމެންނާ ވެސް ކަނެކްޝަން އިންނާނެ ދޯ. ދެން ވަންސް ތި ދެމީހުން ދޭތެރޭގަ ރިލޭޝަންޝިޕެއް އުފެދުނު ހިސާބުން، މި އާފްޓަ ޑިވޯސް ވިޔަސް ވެސް ދެން ފެމިލީގެ އެކްސެޕްޓެންސް އައި ކިހިނެއް؟ މި ކުރީގަ މިސާލަކަށް އޭގެ ކުރިން ފެމިލީއާ އޮތް ކަނެކްޝަންއާ ފަހުން އޮތް ކަނެކްޝަންއަށް އެއްވެސް ކަހަލަ ބުރުލެއް އެރިތަ؟ It grew strong އަސްލު. ހިއެއްނުވޭ މާކަ ބައިވަރު މީހުން އެނގޭނެ ފުރަތަމަ ރިޝްމީއާ ދިމާވި ގޮތް. އޯކޭ. އެންމެ ފުރަތަމަ ސެންޓަޕީސް، ސީއެޗްއެސްސީ ގުޅުން އިރުގަ އެތަނަށް ޑާންސް ވެސް ކޮށްދޭން. ފުރަތަމަ ދުވަހު މި ޖެހެނީ ގޮއްސަ އަނެއް ޕްރިންސިޕަލްއާ ސުޕަވައިޒަރުންނާ މީޓް ކުރަން. ދެން އެދުވަހު ހުރީ އެހެން ކޯޑިނޭޓަރެއް އެ ޑާންސްގެ. ދެން ކުދިން ސެލެކްޓް ކުރަން ދިޔަ ދުވަހު މިހުރީ ރިޝްމީ. އޭރު އެންމެން ކިޔަނީ އާޝާ. މިހާރު އާޝާ ކިޔާ މީހުން އުޅޭނެ ވަރަށް ބައިވަރު. ދެން ތިމަންނަޔަށް ހުންނާނެ ދޯ. ތިމަންނަ މި ކޯޑިނޭޓަރ ދޯ. އަހައިފިން ކޮބާހޭ ޒީކޯ ބުނެ އޭނަ މިއަދު ނާދެޔޯ. ތިމަންނަމެން ދެމީހުންނަށް ތިބޭނެ. ދެން ގޮސް އަނެއް ކުދިންތައް އަތުރާފަ ސްޓެޕްތައް ކިޔާދިން އިރުގަ އެބަހުރި ކައިރީގަ. ބުނޭ ކުއްޖާ ވަރަށް ރަނގަޅުވާނެ، ކުއްޖާ ވަރަށް ރަނގަޅުވާނެ. އޭރު ކުއްޖާ ވަރަށް ސަޅިވާނެ އަހާލި. ދެން އެކަމަށް ބުނޭ ތިމަންނަ އަސްލު ބޭނުމަ މީ އަނެއް ބިންމަތީގަސް މިހެން ކަކޫ ޖައްސާލާފަ ސްޓެޕްތަކާ އެއްޗެހި ހަދާލަން. ދެން ބުނޭ ޑާންސް އަރަން ހެއްޔޭ ބުނާ އެކަމަށް ކީކުރަން ތި މިތާން ދާރޭ ތަނަށް. ދެން އެ ދުވަހުން ފެށިގެން ވަރަށް ބިރުގަންނާނެ މަގޭ ދެކެ. ދެން އަނެއް ކޮސްޓިއުމް ވެސް އިންނަންވާ ގޮތަށް ނީނދެދާނެތީ ފަހުން މި އިނގެނީ އާންތުގެ ފަރާތުން، ރިޝްމީ މަންމަގެ ފަރާތުން މި އިނގެނީ އޭނަ ހަމަ ކޮސްޓިއުމް ކުރަހާފަ އިން ގޮތަށް ނޫން ގޮތަކަށް އޭނަ މަންމަ ފެހުނީމަ ވެސް އޭނަ އިނދެގެން އެއްކަލަ މި އާންތުގެ ބޮލަށް ތުރާ ކުރިވަރާ ހުރިހާ އެއްޗެއް ދޯ. އެހެން އޭރުއްސުރެ ވެސް އޭނައަކީ ޕަރފެކްޝަނަށް ވޯކް ކުރި ކުއްޖެކޭ. ދެން މިހެންވެ މި އިންނަނީ އިންދަ މި ޔާރާ ޔާރާ އެ ލަވައިގެ ކޮރިއޮގްރާފަރަކަށް މި ގެންދިޔައީ. ގިޔާސްއާ ދެމީހުން މި ދަނީ. ދެން ގޮސްގެން އެތަނުން މި އާންތުމެނާ ވާހަކަ ދައްކާ، ޝިޔާމު އާ މީހުންނާ ވެސް ދިމާވި. ދެން އައިސް އޭރުވެސް އެމީހުން ވަރަށް ލައިކްވި. ދެން އެމީހުން އެންމެ ފުރަތަމަ ލަވައެއް ޑައިރެކްޓް ކުރަން ދިނީ ވެސް މި ނަލައޭ ކަލާ ކިޔާ ލަވައެއް. ސިތޫ ވެސް އެންމެ ފުރަތަމަ މި އެކްޓަރެއް ގޮތުގަ ނުކުތީ އެމީހުންގެ އަލްބަމް، މި އަނެއް ޑީވީޑީ. ދެން އޭރުގަ އިން ރިލޭޝަންޝިޕް އޭތި މި ދެން ޔާރާގެ މަސައްކަތްތަކުގަ ހަބަރެއް ނުވެ، ދެމީހުން ވެސް ތަންކޮޅެއް ޑިސްޓެންސް ވެލި. ދެން އޭގެ ފަހުން އަނެއްކާވެސް މި އާންތުމެނާ މިހެން މަޑުމަޑުން މިހެން ދިމާވެލާ ހަދާ ފިލްމުތަކަށް މި ޕްރިމިއާ އެއްޗިއްސަށް އަންނައިރު ވެސް. އެއަސް މި ވަރަށް ލޯބިވާނެ ހަމަ ތެދުތެދަށް ބުނަންޏާ. ދެން އެހެން އިންދަ މި ރިލޭޝަންޝިޕް މި ގޮތަށް ސްޓާޓް ވީމަ ހަމަ ވަރަށް ބޮޑަށް ހަމަ it grew strong އަސްލު the love. އޯކޭ. ބައެއްފަހަރު ވާގޮތެއް ކަންނޭނގެ ފެމިލީތަކުގެ މެރީކޮށްގެން އުޅެފަ ޑިވޯސްއެއް ވެފަ، އެހާ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ދެން ޕިކްޗަރއަށް އަންނަ މީހާ ދެކެ ކުޑަކޮށް ލައިކް ނުވެ ނޫނިއްޔާމުން އެއީ ސީރިއަސް ކަމެއް ކަމަށް ނުދެކެވޭ ކަހަލަ ކަންތައްތައް ދިމާވޭ ކަންނޭނގެ. އެހެންވީމަ އަސްލު އޭތި މި ކްލިއަރ ކޮށްލީ. ދެން މިހެން ތިބުނީ ވަރަށް ކުރީންސުރެ ދިމާވެފަ، މިހާ ލޯންގް ޕީރިއަޑެއް ވެފަ، މިހާ ދުވަހު މަސައްކަތް ކުރެވުނުއިރުގަ ދުވަހަކުވެސް ރިލޭޝަންޝިޕްގެ ކުރިން ވިޔަސް އެއްވެސް ކަހަލަ އެރައެއް އަރާފަ އިންނަންތަ ދެމީހުން ދޭތެރޭ؟ ދެމީހުންނަކީ އެހާ އެއްކަހަލަ ދެމީހުންނަށް ވެފަ. ދެމީހުން ދޭތެރޭގަ އެރައެއް އެރި. އެރައަކީ އޭނަ އެއްރޭ އާންތު ގުޅައިގެން ދިޔައީ އެމީހުން ޝޫޓިންއަކަށް. މި އާޝާ އެބަ ލަވައެއް ޑައިރެކްޓް ކުރޭ، ކުޑަކޮށް ކިޔާދޭން އަންނައްޗޭ. ދެން ގޮސްއިން ދިޔައިރުގަ ސިމްފަނީއާއި ކުރީ އެތާނގަ ޝޫޓް ކުރަން އެބަދޭ އައިސްބަލަ މި ލަވަ. ދެން އުޅުނީ އަނެއް ރާއްޖޭގެ އޭރު އުޅުނު ހަމަ އެންމެ ވަރުގަދަ ޑާންސް ގްރޫޕް. ދެން މި މީހުންނަކީ ކޮން ކަހަލަ ބައެއްކަން އިނގޭ ވަރަށް ރަނގަޅަށް. މި ވަރަށް މަޖާ، ވަރަށް ސަކަރާތް ބޮޑު ހަމަ ބޮލަށް ފިތާ ތާވަޅުތަކެއް އުޅޭނެ ހަމަ މުޅި ތާ ބުރެއް އެއްވެސް ހުއްޓުމެއް ނީންނާނެ. ދެން އެމީހުން މައިތިރި ކުރަން ޖެހޭނީ ތަންކޮޅެއް ބާރަށް އެއްޗެކޭ ބުނެގެން. ދެން މި ފެންނަނީ ރިޝްމީއަށް އެކަން ނުވެގެން އުޅޭތަން. މަ ބުނެފިން ރިޝްމީއޭ މިހެން މިހެން ހަދާބަ، ތިހެން ހަދާތީއޭ މިހެން ތި ނުވެގެން ތިއުޅެނީ ދޯ. ބުނެ މޭރީ މަރްޒީއޭ. އޯކޭ. މަ ބުނެ އޯކޭ ވެއްޖާ ދޯ. ދެން އޭނައަށް ހެލްޕެއް ވާން މި ދިޔައީވެސް ދޯ. އެކަމަކު އޭނައަކަށް ނޭނގޭ މަންމަ ބުނެގެން ކަމެއް މި ގޮސްވެސް މިހިރީ. ހަމަ އޭނަ އެ އެޓިޓިއުޑް ދެއްކީމަ އެހިސާބުން ދެން ހުރީ އޭނަ ވާހަކަވެސް ނުދައްކަ. ވަރަށް ސްޓަބަން ގާލް ދޯ. ވަރަށް ފަހުންވެސް ހަމަ ބުނެލާ، މިހެން ދޭތެރެއަކުން ބުނެލާ މޭރީ މަރްޒީއޭ. ވިޝްކާގެ ބުނަން ލިބުނު މަރަށް އޭނައާ ދިމާ މޭރީ މަރްޒީއޭ. Let's take another card. މިސާލަކަށް އިނދެދާނެތަ ރަވީ ނަގަން ބޭނުން ނުވާ ކަހަލަ ކާޑެއް؟ ވާހަކަ ދައްކަން ބޭނުން ނުވާ ކަހަލަ މީހެއް ނީންނަ. އައްޒަ. އައްޒައަކީ އަނެއް މީނަކީ ސްޓާރެއް. މަރަށް މީނައިން އަސްލުގަ ހަގީގަތު ތެދުތެދަށް ބުނަންޏާމު އެކްޓަރެއް ގޮތުގަ އަދި މަރަކަށް މީނަ ކެޓަގަރައިޒެއް ނުކުރެވޭ. ދެން އަނެއް ސަކަރާތްޖެހުމުގެ މަންމަ މީ. ދިރިއުޅުމުގެ ލައްކަ ލޮޓިވެސް ލިބިފަ ހުރި މަންޖެ މީ. ދެން ތިކޮޅުން ކުރިއަށް ގެންދޭ. އައްޒަގެ، let's ސޭ، އައްޒަގެ ރަނގަޅުކޮށްލަން އިން ތަންކޮޅެއް ރަވީ ފާހަގަކޮށްލަންޏާމު ކޮން ތަންކޮޅެއް ފާހަގަކޮށްލަން؟ ލިބޭ މަސައްކަތަކާ ވެގެން އުޅުން. މިސާލަކަށް ފިލްމެއްގަ މީ އަނެއް ބޮސްގަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ކަމެއް. މި ހަމަ ވަރަށް ރަނގަޅު ކަމެއް އޭނަ ރަނގަޅު ކުރަން ޖެހޭ. މި ސްކްރިޕްޓެއް ލިބުނީމަ އެ ސްކްރިޕްޓެއްގެ އޭނަ ކެރެކްޓަރަކަށް ޕްރިޕެއާވުން. މިހާރު މީކީއެއް އެއްކަލަ އައްޑިހައިގެ ތެރޭ ފިލްމު ހެދި ޒަމާނެއް ނޫނޭ. މިހާރު އެބައޮތޭ ކެރެކްޓަރެއްގެ އެންމެ ޑެޕްތަށް މީހާ ކޮންނަން ބޭނުންވެސް ކޮނެވޭނެ އެތައް ގޮތްތަކެއް. ގޫގުލް ވެސް އޮތީއޭ މިވެނި ކެރެކްޓަރެއްގެ ހުންނާނެ ކޮންކަހަލަ ގޮތްތަކެއް ކަމަށް. މީ ސްކްރިޕްޓް ދިން ފަހުން ވެސް އެމަންޖެއަކަށް ނޭނގޭ ކިހިނެއް ކިހިނެއްކަން މި ވަނީކީ މި ފިލްމުގަ ވެސް. އެހެން ވެއްޖާމު އޭނަ ހެރީ ޕްރިޕެއާ ވެފައެއް ނޫނޭ. މި އަންނަނީ އެހެން ވެއްޖާމު ލިބޭ ލާރިކޮޅަށް ފިލްމު ކުޅެލަންށޭ. އެއީކީ އެއްގޮތަކަށް ވެސް މި ބުނީ އެކްޓަރެއްގެ މި ހައިސިއްޔަތުން، އެކްޓަރެއްގެ ފަރާތުން ފެންނަން ޖެހޭނެ ސިފައެއް ނޫނޭ. އެއީ އޭނަ ނަގަނީ ޑައިރެކްޓަރަކު ފިލްމެއް ކުޅެންށޭ. އެހެން ވެއްޖެ އޭނަ ޖެހޭނެ ޕްރިޕެއާ ވެފަ އިންނަން. މަށަށް އެ އޭނަގެ ރަނގަޅު ކޮށްލަން ޖެހޭ ކަމަކީ. އަދަރ ދެން ދެޓް އޭނަ ވަރަށް ޓްރައި ކުރޭ. އެކަމަކު އެއީ އަސްލުގަ އެހެން މީހުންގެ އެނަރޖީ ހުސްވަނީ މީނަ ޕްރިޕެއާ ނުވާތީ. އެހެން މީހުން ގޮސް ކީކޭ ބުނާނެ، ހަމަ ފެން ދަމާލާ ވަރަށް މަސައްކަތް ކުރަން އެބަޖެހޭ މީނަ ލައްވާ އެކަން ކުރުވަ. ތީނެ ކުރެވޭނެ. އެކަމަކު މާ ބައިވަރު ކަންތައްތައް އޮންނަނީ ކަންނޭ އޭނަ ކުރަން. ދެން ސޯޝަލް މީޑިއާ މިސާލަކަށް ބަލާލަންޏާމުން އައްޒަ ވާނެ ކަންނޭނގެ ސޯޝަލް މީޑިއާގަ ހަމަ އެންމެ ހިނގާ ތީ ކުއީން ހަމަ. މީހަކަށް. Yes, exactly. So, do you think it's a good thing? Yes, of course. އެ ހަމަ ކުރަން ޖެހޭ ކަމެއް އެއީ. އެކަމަކު މީ އެކަން އެކަންޏެއް ނޫނޭ ކުރާނީކީ. ވަރސަޓައިލް ވާން އެބަޖެހޭ މީހާ. އޭނައަކީ އޯކޭ މަޖާ ފިލްމެއް ކުޅެން އޭނަ ރަނގަޅޭ. އެހެނެއް ނޫނޭ ވާން ޖެހޭނީކީ. އެކްޓަރެއް ވެއްޖެ އޭނަ ލައްވާ ކުޅުވެން ޖެހޭނެ އެތަން އެތައް ބައެއް. އޭނަ ކުޅެން ޖެހޭނެ. ޑައިރެކްޓަރު، ކެމެރާމަން، ދެން ތިބި އެންމެން ވެގެން އަނެއް ދިޔަފެލަން ވެއްޖެޔާ މަސްތުގަ ގޯހޭ. އޭނަ ނުވާނެކަން ނޫނޭ. އޭނަގެ ލޭގަ ވެސް ހުންނަން ޖެހޭނެ ކަމެއް އެއީ. އާންތުއަކީ ވެސް އެހާ ޕްރިޕެއާޑް މީހެއް، ރިޝްމީއަކީ ވެސް އެހާ ޕްރިޕެއާޑް މީހެއް. ޝިޔާމުއަކީ ކުރަން ޖެހޭ މަސައްކަތެއް ވެއްޖިޔާމު ވާހަކައަކީ ހަމަ މުގުރާފަސް އެކަމެއް ކުރާނެ. އެހެން އެ ޑިސިޕްލިން މީނަގާގަ ހުންނަން ޖެހޭ. އެއީ މީނަގެ ލެކުވާ ކަމެކޭ އެއީ. ދެން، how would you describe ރަވީއާ އައްޒަޔާ ދެމީހުންގެ ބޮންޑް؟ You have been ހަމަ ވަރަށް close to the family. އެ ފެމިލީގަ އުޅުންއިރުކު އަނެއްހެން މާކަ ކްލޯޒެއް ނުވާނެ. ދެން މީނަޔާ އިންނާނެ އެއްކަ މި ބުނާ ރައްޓެހިކަން. ދެން އޭނަގެ ޕާސަނަލް ލައިފަކީ އެންމެނަށްވެސް މީގެ އެއްޗެއް. އެހެން އޭނަގެ ޕާސަނަލް ލައިފާ ބެހޭގޮތުން އަނެއްހެން އޭނަ ކައިރީގަ ސުވާލެއް ކޮށްލިޔަސް އެންމެ ފަހަރަކު. އޭރުގަ ހުރީ އެ ސޮރެއް ދެކެ ވަރަށް ރުޅިވެސް އައިސް އޭގަ އޭނަ ދެ މަހެއްހާ ދުވަސް ފަހުން ވަރަށް އެކީގަ އުޅުނީ. އެހެން އޭނަގެ ވާހަކައަކީ އެކަހަލަ ވާހަކައެކޭ. އެހެން އެ އެންމެނަށް ވެސް އެނގޭ ގޮތަކަށް އަސްލުގަ އައްޒަ މަށަށް މި އެނގެނީ ޕާސަނަލް. ދެން އޭނައަކީ ވަރަށް ވާހަކަ ތިކަހަލަ ކުއްޖެއް. އަބަދުވެސް ހަމަ ކޮންމެސް ގޮސިޕިންއެއްގަ އުޅޭނެ. ކޮންމެސް އޭ މި ވާހަކަ ފަޅައިން ޖެހޭނެ، މި ވާހަކަ ފަޅައިން ޖެހޭނެ، އެކަހަލަ ގޮތަކަށް އުޅޭނެ. އޯކޭ. އެކަމް ޝާހުއަށް އަޑުއިވިފަ އިން ގޮތުގަ އަސްލު އައްޒައަކީ ވަރަށް އައުޓްސްޓޭންޑް ވާން ބޭނުންވާ ކުއްޖެއް. އެއްވެސް މީހަކާ. Who doesn't? އެ ފެމިލީގަ މިސާލަކަށް މި އާންތުއަކީ ވެސް މިސާލަކަށް އެ ކެޓަގަރީގެ މީހުންތައް، އެ އޭޖުގެ މީހުންތަކު ތެރޭ ހަމަ ސްޓޭންޑް އައުޓް ވާނެ. މި އެންމެ ބޮޑު ޑިފަރެންސް މިތާނގެ އެކްޓިންގ އަންހެނަކު އައިސް ދެއްކި ރިޝްމީ. އެ ހަމަ އޭތި އިންނާނެ. Even though they are sisters, ހެލްދީ ކޮމްޕިޓިޝަނެއް އިންނާނެ ދެމީހުން ދޭތެރޭގަ. އެހެން އޭތި އެބަ ކްރިއޭޓް ކުރޭ. މީނަ އެބަ ޖައްސޭ ސޯޝަލް މީޑިއާއިން އޭތި. އަނެކަކު އޭނަގެ މަސައްކަތުން އެބަ ޖައްސޭ. Work wise, yeah. If she wants to beat ރިޝްމީ ވެއްޖެޔާމު އެ ވޯކްގެ އިންނަ ޑިސިޕްލިން ރަނގަޅު ކުރަން ޖެހޭ. Because she already has a lot of fans. އޭނަ ކޮންމެ މޫވެއް ބަލަން އުޅޭ މީހުން ފޮލޯ ކުރާ ފޮލޯ ކުރާ މީހުން ވެއްޖެ. އޭނައަކީ އަސްލުގަ މި މިސާލަކަށް މިތާނގަ އުޅޭ ޕްރޮޑިއުސަރސުންނަށް ވެސް ލިބޭ ހަމަ ޖެމްއެކޭ އެއީ. ހުރިހާ މޮމެންޓެއް ހަމަ ކަވަރ ކުރަމުންނޭ ދާނީ އޭނަގެ. ފިލްމުގަ މިވަނި ތަނެއްގަ ޝޫޓުގަ ފޮޓޯއެއް ނަގާ މިވަނި ތަނެއްގަ ޝޫޓުގަ ދޯ. Such a lovely place. މިދަނީ ޕްރޮމޯޓް ވަމުން، ޕްރޮމޯޓް ވަމުން، ޕްރޮމޯޓް ވަމުން މިދަނީ. އެބަ ޖައްސަން ވެސް އަސްލުގަ ޕްރޮޑިއުސަރސް ވެސް ބޭނުން ވޭ އޭނަ. އެހެންމަ let's not take them for granted. ތިމާ މީހާ ވެސް އެ ޑިސިޕްލިން ރަނގަޅު ކޮށްލީމަ އަދި she can do މާ ބޮޑަށް ވެސް. ދެން އައްޒަގެ މި ފަހުން ހަމަ ދިޔަ އެވޯޑް ސެރެމަނީގަ ކަންތައްގަނޑެއް ހިނގައިގެން ދިޔަ ވަރަށް ގިނަ މީހުން އައްޒަ ނޮމިނޭޓް ނުވެގެން ވަރަށް ބައިވަރު މީހުން ވަރަށް ބައިވަރު ގޮތްގޮތަށް އެ ވާހަކަ ވެސް ދެއްކި. What's your thoughts about that? އޭނައަކަށް ނުޖެހޭ ނޮމިނޭޓް ވާކަށް. އޯކޭ. އަސްލުގަ އެންމެނަށް ވެސް މި ހައިލައިޓް ވަނީ އޭނަގެ އަނެއް ބިރުވެރި އެ ޕޮޒެސް ވީމަ އޭނަގެ އިނގިލި ތަކަރާ އެ ލަވާ ހަޅޭކާ މީޗިސް. އެކަމު ފިލްމެއްގަ އަސްލުގަ އެކްޓިންގ ބަލާކަށް ވަންޏާމު ކެރެކްޓަރ ގެންނާނެ އާކެއް، which has to be complete. އަނެއް ފެށޭއިރުގަ މީހާ ހުންނަ ސިޗުއޭޝަނެއްގެ ނޫން ނިމޭއިރުގަ މީހާ ސިޗުއޭޝަން އިންނާނީކީ. ދެޓް ޑަޒަންޓް މީން މިސާލަކަށް އެ މީހާގެ ހުންނަ ޓްރޭޓްސްތަކާ އެކީގަ ނިމޭއިރުގަ ހުންނަން ޖެހޭނެ. މިހާރު މީގަ ވާގޮތަކީ އަނެއް ޑައިލޮގް ޑެލިވަރީގަ އެބައުޅޭ މައްސަލަ. މި އެންމެ ފުރަތަމަ ކެރެކްޓަރ ޑިވެލޮޕް ކޮށްފަ ހުރިއިރުގަ އެބަހުރި މައްސަލަތަކެއް. ދެން އަނެއް އެންމެ ފުރަތަމަ މި ބޭރުގަ ކިޔަވާފައި ކުއްޖެއް، އެހާ ބަސްއަހާ ކުއްޖެއް، އަނެއް ފިރިހެން ސޮރަކާ އެކީގަ މި އޮންނަނީ އެކަނި ނިދާފަ. މި ހުންނަނީ ހުސް ކެރެކްޓަރެއް އަންނަ އަރާރުންތަކެއް. މީނަ ކީއްވެ މިހެން މިވަނީ، އެހެން މިވަނީ. ކައިގަތްދީމަ ބިރުވެރި ފިލްމެއް އެކަމަކު ހޭން ނުޖެހޭ ސިޗުއޭޝަނެއްގަ މާ ޕަކަޕަކަ އަޅާ ހޭވެން ވެސް ހެވުނޭ އެތަނުގަ ދޯ. އަނެއް މި ހާދަ ގޯސް މީހެކޭ. ހަމަ ނިދޭއިރަށް އަތްލަނީ. މި ބުނަމުޅޭ އެއްޗަކީ އެ ޑައިލޮގް އޭނައަށް އަސްލުގަ ޑެލިވަރ ކުރެވޭނެ އެއަށްވުރެ ރަނގަޅަށް. އެކަމަކު މި ބުނާ އެއްކަލަ އޭތީގަ އެ އާކް ނެތީމަކާއި، އޮފްކޯސް އޭނަގެ ފޭންސުން ހަމަ ޑިސަޕޮއިންޓް ވާނެ، ވިޗް އިޒް ވެލިޑް. ހަމަ އެ މީހުން ޑިސަޕޮއިންޓް ވެގެން ވާހަކަ ދައްކަން ވެސް ދައްކަން. އެކަމަކު ދިސް އިޒް މައި، މަގޭ ޕަރސްޕެކްޓިވް މަ ބުނަނީ މަ ބެލިއިރުގަ މަރަކަށް އެއަކު ނެތޭ އެ ވެއިޓެއް އޭނަ ނޮމިނޭޓް ވާން ޖެހޭ ވަރުގެ. އެކަމަކު އައިމް ނޮޓް ސޭއިން އެ ފެއާ ޖަޖްމެންޓެކޭ ވެސް އެއީކީ. މިފަހަރުގަ މި އަނެއް ޖަޖުކޮށްފަ ހުރިއިރު. ދެން ވަރަށް ބައިވަރު މީހުން، ހަމަ ވަރަށް ބައިވަރު މީހުން، އައިމް ނޮޓް ސޭއިން ހަމަ ރަވީ ތި ވާހަކަ ދެއްކި ގޮތަށް ވާހަކަ ދެއްކި މީހުން ވެސް އެބަ ތިބި. އެކަމް ގިނަ މީހުން ތިބީ ހަމަ އައްޒައަށް ލިބެން ޖެހޭ އެއްޗެކޭ މީ. އައްޒަ އެވޯޑެއް ނޫން، ނޮމިނޭޝަން. ނޮމިނޭޓް އައްޒަ ވާން ޖެހޭނެ އެޓް ލީސްޓް ހަމަ ޝީ ޑިޒާވްޑް ދެޓް. ގިނަ މީހުން ބުނީ އައިޑް ސޭ 70% އޮފް ދަ ޕީޕަލް ހަމަ އެ ގޮތަށް ލެޓްސް ސޭ 90. އެއީ އަސްލު މި ބުނާ ވާހަކައަކީ. 99% މިސާލަކަށް މި ބުނަނީ ޝީ ޑިޒާވްސް އިޓް ދޯ. އެހެން ވެއްޖެއްޔާމު، ލެޓްސް ނޮޓް ޑިސަޕޮއިންޓް ދެމް އެޓް ލީސްޓް. ދެން އަންނަ މަސައްކަތެއްގަ އައްޒަ. މިހާރު އުޅޭނެ ހަމަ މި ސޯޝަލް މީޑިއާގަ އޭނަ ފޮލޯ ކުރާ މީހުން، އޭނަ ހަޖޫ ޖަހާ މީހުން. އެކަމަކު އެ މީހުންގެ އަނގަމަތީގެ ސްޓޭޕެއް އަޅާލެވޭވަރު އެބަ ޖެހޭ ކުރަން. އެކަން ކުރެވޭނެ މި ޑިސިޕްލިން އައިސްގެން. ވިތް ޓައިމް އަސްލު އޭތި ވެސް މަދުވެސް ވެފަ ކަންނޭނގެ މީދީ. އެންމެ ފުރަތަމަ އަސްލު ސޯޝަލް މީޑިއާގަ މިހެން ހިނގައިގެން އިރުގަ އެންމެ ފުރަތަމަ އެހާ ބައިވަރު އެއްޗެހި މިހެން ޕޯސްޓް ކުރަން ފެށީމަ ހަމަ ވަރަށް ގިނަ މީހުން ތިބި ކަންނޭނގެ ފާޑު ކީ. އެކަމް މިހާރު ބުނެވިދާނެ ހަމަ ވަރަށް މަދޭ ފާޑު ކިޔާ މީހުން، ލޯބި ކުރާ މީހުންނޭ ގިނައީ ދޯ. ދެން ރަވީ ތި ފާހަގަކޮށްލީ ހަމަ ޝަހޫއަކީ ވެސް ގޮސިޕް ކުރާ ކުއްޖެކޭ. މި ވަގުތަށް މީދީ ގޮސިޕް ކުރާ ކުއްޖަކަށް ވެފަ. އެކަމް ޝަހޫ ވެސް ކުޑަކޮށް ވަރުބަލިވެއްޖެ ކަންނޭނގެ މީހުންގެ ވާހަކަ ދައްކާ ދައްކާ. އެހެންވީމަ ލެޓްސް ޖަސްޓް ޓޭކް އަ ބްރޭކް އަނެއްކާވެސް. ދެންމެގަ ޝަހޫމެންނަށް މި ދައްކާލެވުނީ ވަރަށް ގާތް މީހުންގެ ވާހަކަ ކަންނޭނގެ. ދެން މިތާ އުޅޭނެ އެހާ ގާތް މީހުން ނޫނަސް ވެސް، އެކަމް އައި ތިންކް އިޓްސް ހަމަ ޑިޕެންޑްސް އޮން ޔޯ ލަކް. އޯކޭ. ޢަބްދުﷲ މުޢާޒް. ޢަބްދުﷲ މުޢާޒަކީ މީ 2003ގަ ދިމާވި ރަހުމަތްތެރި. ދެން މިހާރު ރައްޓެއްސެއް؟ މިހާރު ރައްޓެއްސަކަށް ވުރެސް ދުރުވާނެ. އޯކޭ. މީނަ އެންމެ ފުރަތަމަ ދިމާވެގެން އޭރުގަ މީނަ ލަވަ ކުޅޭ ހިތުން އުޅޭނީ. ދެން މީނަ ފިލްމު ކުޅޭ، ލަވަ ކުޅޭ ވާހަކަ ބުނީމަ މީ ސީޒަން ކައިރި ބުނޭ ސީޒަން އޭނަ ޗާންސެއް ހޯދަދިނީ. ކޮންމެސް ލަވައެއް ކުޅެން ވޭ. ދެން އޭގެ ފަހުން ވެސް ހަމަ ވަރަށް ގާތްކޮށް އުޅުނީ. އުޅެމުން އުޅެމުން އައިސް މީނަ މަގާމެއް ލިބުނު ފަހުން ތެދުތެދަށް ބުނަންޏާ ބުނެވޭނީ ތަންކޮޅެއް މީހާގެ ބޫޓް ސައިޒް ހަމަ އޮޅުނޭ. އޯކޭ. އޭގެ ފަހުން އިންނަ ރިލޭޝަންޝިޕަށް އިނީ ވަރަށް ބޮޑު ކުރަފިތަކެއް އަރާފަ. އެހެންވީމަ އެއީ. އޯކޭ. އެހެންވީމަ އަސްލު ކްލޯޒް މީހުންނޭ ނެގުނީ މިހާރު، މިފަހަރު ހިނގާށޭ ތަފާތު ކޮށްލަން ބުނި ގޮތަށް ހަމަ ލަކް ޑިސައިޑެޑް ޓު ބީ އޮން ދި އަދަރ ސައިޑް. އިނގޭ؟ ނޮޓް މައި ފޯލްޓް. ސޯ، މުއާގެ އެހެންވީމަ ޝަހޫއަށް ޔަގީން ރަނގަޅު ކޮށްލަން ޖެހޭ ކަމެކޭ ބުނެފިއްޔާމު ރަވީގެ އޮންނާނެ ކަންނޭނގެ ލިސްޓެއް. މުހިއްމު އެއްކަމެއް ބުނެލަދީބަ. އެންމެ ފުރަތަމަ އެއްކަމަކީ ތިމާމީހާގެ ޑިސިޕްލިން. ވަރަށް މި ވަރަށް ސިމްޕަލް އެއްޗެއް، އެންމެނަށް ވެސް އިނގޭ ވާހަކަތަކެއް އެބަހުރި. އެހެންވީމަ މީގަ އެބަ ޖެހޭ ހަމަ އެންމެ ފުރަތަމަ ފެށިއިރުގަސް އެބަ ބުނަން މި ކިޔާ ސެލެބްރިޓީން ވީމަ they don't have a personal life. އެހެންވީމަ ކޮންމެ ކަމެއް ކުރިޔަސް ވެސް އެ އެއްޗަކީ ހަމަ އެންމެންގެ ކުރިމައްޗަށް އަންނާނެ އެއްޗެކޭ. އެންމެ އެއްޗަކާ ޑީލް ވެސް ކުރަން ޖެހޭ. ސޯ ވައި ގިވް ދެމް އެ ބޭކާރު ސްޓަފް އަސްލު. އެހެންވީމަ ތިމާ މީހާ އެބަ ޖެހޭ އެންމެ ފުރަތަމަ ކަމަކަށް ޑިސިޕްލިން މެއިންޓެއިން ކުރަން. ދެން ތީ އެޓިޓިއުޑް. މި މަރާ ދިމާވި މައްސަލަޔަކީ އަނެއް އެންސީއޭ ކޯޑިނޭޓަރަކަށް ހުރިއިރުގަ ހުޅުދާން ކިޔާ ފިލްމެއް އަޅުވާފަ. އޭގަ މަސައްކަތްވެސް ކުރިން. މަސައްކަތްކޮށްފަ އެއަށް ބެކް މިއުޒިކަށް މަސައްކަތް ކުރިވަރު އިނގޭ، އިކްރާމް ކިހާވަރަކަށް މަސައްކަތް ކުރީވެސް. އެކަމު ފިލްމު ބަލާ ނިންމާފަ މަ ޖެހި ސްޓޭޓަސްއެއް. އޮލިމްޕަސްއުން މި ކީއްހޭ މި ކުރަނީ؟ ކީއްކުރަންހޭ މިހާ ބުރަ މަސައްކަތްތަކެއް ސައުންޑް ޑިޕާޓްމަންޓު ކުރަނީކީ މިތާނގަ ސައުންޑް ޖެހީމަ މީނަ އައިސް އަނެއް އިކްރާމާ ދިމާ ވަރަށް އެއްޗެހި ކިޔާ، އެދުވަހަކުވެސް މަރާ ދިމާއަކަށް ނުބުނޭވެސް އެއްޗެކޭ. ދެން އަނެއް އޭގެ ފަހުން ފޭސްބުކުން ރިމޫވް ކޮށްލި. ފޭސްބުކުން ރިމޫވް ކޮށްލާ އަނެއް ދެން ނޭޝަނަލް އެވޯޑުގެ އައިޓަމެއް ކަންތަކުގަ ޑިސްކަސް ކުރަން ވެގެން އެއީ އޭނަ ވަޒީފާއިން ވަކި ކުރި ފަހަރު އޭ ގާތްގަނޑަކަށް މަންތެއްހާ ދުވަސް ކުރިން. މި އެފަހަރު އޭނަޔާ މީޓް ކުރަން ގޮއްސަ މަ ހަމަ ބުނިން އޭނަ ކައިރީގަ އޮލިމްޕަސް ކެފޭގަ މުއާއޭ އަހަރުން ދެމީހުން ދޭތެރޭ އެބައުޅޭ ދޯ އެ މައްސަލައެއް. ހިނގާ އޭތި ސޯޓް އައުޓް ކޮށްލަން. ބުނޭ އޭނަ ބުނީ މައްސަލަ ބާއްވާށޯ، ހިނގާށޯ މަސައްކަތުގަ ވާހަކަ ދައްކަން. އޯކޭ، އެ ހިސާބުން ދެން އޭނަ އިނދީ އޭނަގެ ސްޓޭޓަސް ވަރަށް މަތީ. You tried ތާ ދޯ؟ މަގޭ ސްޓޭޓަސް މާ މަތިވާނެ. އެހެންމަ ދެން އޭނަ ޑީލް ކުރަން ޖެހެނީ ހަމަ ވަރަށް ޕްރޮފެޝަނަލްކޮށް މަރާ. އެގޮތަށް އޭނަ ތި ދިޔައީ ވެސް. އަނެއް ކަންދިމާ ކުރި ގޮތުން އޭނަ ވަޒީފާ ވެސް ގެއްލުނީ. އެފަހަރު މި ރާވަން ބުނެފަ ހުރި އެތައް ކަމެއް ނުރޭވި ހުރި. މި އެއީ ޒީރޯ ޑިގްރީއަށް ޓްރިބިއުޓެއް ދޭން ވެގެން ހަތަރު އާޓިސްޓުން ލައްވާ ލަވަ ކިޔުއްވާ. މި އެމީހުންގެ ޕްރެކްޓިސްތަކަށް ވެސް ދިޔައިން. އެ އައިޓަމް ޕްރެޒެންޓް ކޮށްދޭނެ ގޮތް އަސްލުގަ ރާވަން ވެގެން މި ދިޔައީ. ޗާޖަކީ ކިހާވަރެއްހޭ ކިޔާފަ ސުވާލު ކުރީމަ އެކަކަސް ޖަވާބެއް ނާދޭ. ދެން މި އިނގެނީ މީނަ ވަޒީފާއިން ވަކިކޮށްފަކަން އަސްލުގަ. ދެން އޭގެ ފަހުން ދިމާވި އަނެއް ލަންކާއިން ވެސް. ލަންކާއިން ދިމާވެގެން ވެސް އެއްރޭ ވަރަށް ދެރަވެފަ ވާހަކަ ދެއްކި. އަނެއްދުވަހު ފެނުނީމަ ނިތް އެއްލާލި. ދެން އެހެންވީމަ މިހާރު އޭނަ ޑީލް ކުރާނެ ގޮތެއް އަސްލު ހަގީގަތުގަ ނޭނގެ. މިހާރު މަގުމަތިން ފެނުނަސް ވެސް ހަމަ ނިތް އެއްލާނެ. ދައްކަން ޖެހޭ ވާހަކަ ވެއްޖެޔާމު ދައްކާނެ. ދައްކަން ނުޖެހޭ ވާހަކަ ގިނަވާނެ. މިހާރު މަގޭ އިންނަ އަނެކެއްޗަކީ ތިމާ މީހާ އައީ ކޮންތާކުންކަން އެންމެ ފުރަތަމަ އެބަ އެނގެން ޖެހޭ. ތިމާ މީހާ އައީ ހޯލަކުން ވެއްޖެޔާމު އެތަން މަތިން ހަނދާން ކުރަން އެބަޖެހޭ. No matter how far you go. ޔާ. އެހެންމަ އެ ހަނދާން ނެތޭ ހިސާބަށް ދިޔާމަ އެހެން މީހާ ވަރަށް ގޯސްވެފަ. އެހެންމަ މި އޭނަގެ ރަނގަޅު ކޮށްލަން ޖެހޭ ކަމެކޭ އެއީ. އެތަން ހަނދާން ކުރާށޭ. ހަނދާން އެބަހުއްޓޭ އޭނަ ހަމަ ބަންކު ބެޑެއްގަ ނިދި ހަނދާން ވެސް. އެއްފާހަނަ ޝެއާކޮށްގެން ގެއެއްގެ ތެރޭގަ އުޅުނު ހަނދާން ވެސް. މީ އޭނަ އުޅުނު ގޮތޭ މީ. އެހެންމަ އޭނަ އެބަ ޖެހޭ އޭތި ހަނދާން ވެސް ކުރަން. އޭނަގެ ތިމާގެ މީހުން އެބަ ތިއްބޭ މިތާނގަ. މީހުންނަށް ވެސް އެބަ ޖެހޭ މީނަ އަޅާވެސް ދާން. އެހެން ތިމާ މީހާއަށް އަސްލުގަ މާ ބޮޑަށޭ ތިހިރީ އަސްލު އޮޅިފަ. ދެން މި އަސްލުގަ މިހެން ބުނީމަ މަށަށް އިނގޭ މި ފޯން ކޯލެއް ވެސް އަންނާނެކަން މި ޝޯ ބަލާފަ. So I'm prepared for it. މި މީނަގެ މި ކަހަލަ ކަންތައްތައް އެބަ ޖެހޭ ރަނގަޅު ކުރަން. މި އެންމެން ވެސް އިނގޭ ކަމެކޭ އޭނަ އެތާނގަ އުޅުންއިރުގަ އޭނައާ އެކީގަ އުޅުނު އެންމެން ވެސް ދައްކާ ވާހަކައެކޭ. މި ހަމައެކަނި ރަވީ ފާރޫގު މިތަނަށް އަރާ ދައްކާ ވާހަކައެއް ނޫނޭ. އޭރު އޭނައާ އެކީ އުޅުނު އެންމެން ވެސް އެބަ ބުނޭ އެ މުއާއެއް ނުފެނޭ ތިމަންނަމެންނަކަށް. މިހާރު ފެންނަނީ އަބްދުﷲ މުއާޒޭ. މުއާއެއް ތިމަންނަމެންނަކަށް ނުފެނޭ. ސޯ ވަރަށް ގިނަ މީހުން ހަމަ ގަބޫލު ކުރާ އެއްޗެކޭ މި މުއާ ވަރަށް ބޮޑަށް ބަދަލު ވެއްޖެ. ބަދަލު ވެއްޖެ. އެންމެ ފަހުން އޭނަޔާ ހަމަ ރަހުމަތްތެރިއެއް ގޮތުން ވާހަކަ ދެއްކީ، އެންމެ ފަހުން އޭނަ ތުހުމަތެއްގަ ބަންދުކޮށްފަ ހުއްޓަ ހަމަ އޭނަ ހުރި ގޭ ކައިރިއަށް ގޮއްސަ އެރޭވެސް އޭނަ ނަސޭހަތް ދިނީ. އެހެންވީމަ މިހާރު ދެން ނަސޭހަތް ދޭ ވަރަށް ވުރެސް ބޮޑު މީހެއް އެއީ. މަށަށް ގަބޫލު ކުރެވޭ ގޮތުގައި ސަރުކާރުގެ އިސް މަގާމެއް ލިބޭނީ ވެސް ފުދޭވަރެއްގެ ރަނގަޅު ވިސްނުމެއް މީހާގެ ހުންނާތީ ގަބޫލު ކުރަން ބޭނުންވަނީ. ދެން މި ވެދާނެ ދުވަހަކަށް ވެސް. އެވަރުގެ މީހަކަށް ނަސޭހަތް ދޭކަށް ވެސް ނުޖެހޭނެ. އެހެންވީމަ އޭނަ އެންމެ ލޯބިވާ މީހަކީ އޭނަގެ ދަރިއެއް. އެހެންވީމަ އޭނަ ދޭތެރޭ ވެސް ވިސްނާލެ. އޭނައަކީ ވެސް ގޯސް މީހެއް ނޫނޭ، އެކަމަކު އޭނަގެ އެޓިޓިއުޑް އެހެރީ ވަރަށް ނުބައި ޗޭންޖެއް އައިސް. އެހެންވީމަ އޭތި އެބަ ޖެހޭ ރަނގަޅުކޮށްލަން. ޕާސަނަލިޓީ ވައިސް ދެން ވަރަށް ބާރު ވާހަކަ މުއާގެ ޝަހުމެންނަށް މި ދެއްކުނީ. When it comes to acting، ރަވީ ކީކޭ ބުނާނީ؟ މަގޭ ފިލްމެއްގަ އޭނަ ވޯކް ކުރީ އިނގިލީގަ. ދެން އިންދިރާސްގަ ކުރެވުނު މަސައްކަތްތަކެއް. އޭނައަކީ ވެސް މި އަނެއް ކޮމެންޓް ކުރީމަކާ ޑައިޖެސްޓް ކުރަން ވަރަށް އުނދަގޫވާ މީހެއް. އެއީ އަނެއް ހިތް ރޮއްވާނުލާ ބަލާފަ އެ ރޭ އޭނަ ތިމަންނަގެ އެކްޓިންނަށް ކޮމެންޓެއް ދޭހޭ ބުނީ، މަ ބުނީ މަ ދޭނަމޭ ފަހުން. ޖެހިގެން އައި ދުވަހު ރާނބާއެއް ގެންގޮސް އޭނަ ކައިރި މަ ބުނީ ކަމަކު ނުދޭ. ވެދާނެ ކައެ ލައްވާ ޔޫއްޕެ އެކްޓު ނުކުރުވީ ކަމަށް ވެސް. ވެދާނެ ކައެ ދެކެ ބިރުގަތީ ކަމަށް ވެސް. ކައެ ކާމިޔާބު މާ ބޮޑުވެދާނެތީ ވެސް. އޭނައަކަށް ގަބޫލެއް ނުކުރެވުނު އޭނަ ކުރި މަސައްކަތް ސަކަރާތް ކަމަކަށް. That might be a good thing. އެކަމަކު it was my duty އޭނަ ކައިރީގަ ރީއްޗަށް ބުނުން. ސީދާ ސީދާ. ދެން މި އިނގިލީގަ މަސައްކަތް ކުރަމުން ދިޔައިރުގަ އަނެއް އެންމެ ފުރަތަމަ ސްކްރިޕްޓު ކީ މީހާ. އެކަމަކު ބައެއް ފަހަރު ޕާސަނަލް ލައިފާ ޕްރޮފެޝަނަލް ލައިފާ ދޭތެރޭގަ އިންނަ އޭތި އަޅާކަށް އަސްލުކު ނޭނގެ ބެރިއަރ. އެ ވާގޮތަކީ އެކަމާ ޑީލް ކުރަމުން މިޔަށް އަންނައިރުގަ އިންނަނީ ފުދޭވަރަކަށް މީހާ ކުނިޖެހިފަ. މޫޑެއް ނުހުރޭ. ހަމަ ބައެއް ފަހަރު ޑައިލޮގް ޑެލިވަރީ އެބަ ނުބައިވޭ. އެގޮތަށް ހަގީގަތުގަ އޭނަ ފާހަގަވަނީ. ދެން އަނެއް އިންދިރާސްގަ މިބުނާހެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ޑިސިޕްލިން މައްސަލަ. ސޯ މެއިންލީ އަސްލު އެއީ ދޯ. ދެން ކޮންމެ މީހަކީ ވެސް ވިތް އެވްރީ ސްޓެޕް. އޭނައަކީ ހަމަ ވަރަށް މި އޭނަޔަށް އޭނަގެ މޮޅުކަން އަދިވެސް ދެއްކިދާނެ. He needs to work on his discipline. That's what I'm trying to say. ކޮންމެ މީހަކީ ހަމަ ނަގާ ކޮންމެ ފިޔަވަޅަކާ އެއްކޮށް އިމްޕްރޫވް ކުރާ މީހެކޭ ދޯ. ސޯ ހަމަ ކުރިއަށް އޮތްތާނގަ އިމްޕްރޫވްޑް މޯއާއެއް ހަމަ ޝަހުމެންނަށް ފެނިގެން ހިނގައިދާނެ. So this is going to be the last one. އަޒީޝާ ދޯ؟ މީނައަކީ ކުރެވިފައިނީ ދިފާގަ މަސައްކަތް ކުރެވިފައިނީ ދޯ؟ މީނައަކީ އަނެއްހެން މާކަ ރައްޓެހި ކުއްޖެއް ވެސް ނޫން. މީނަގެ ސީންއެއް އިންނާނެ ދޫދިފާގަ ކޮޕީސް އެއާ އެކީގަ އިންނަ ސީންއެއް. އެ ސީން މި ޝޫޓް ކުރަން ދިޔައިރު އެތާ ހުރެ ބިރުގަތް މީނަ މޮޅުކަމުން. އަނެއް އަސްލުގަ މިހާ ބައިވަރު މޮޅު މީހުން އުޅޭ އެއްޗެއް މާ އަޅާގަންނާނެ ބައެއް މި ފިލްމު މާ އުޅެގެން. އެ ފީލް އައި އަސްލުގަ ދޯ. މާކަ ބޮޑަކަށް މީނަޔާ ބެހޭ ގޮތަކުން ނޭނގެ އެއްޗެއް. ދެން މީ ތުއްތު ސައީދުގެ ލަވްއެއްނު. ލަވް އޮފް ލައިފް ދޯ. ދެން ތި ވާހަކަ ތިގޮތަށް އައިމަ ހަމަ ވަރަށް ބައިވަރު މީހުން ވަރަށް ޖަޖްމެންޓަލް ކޮމެންޓްސް ދިން ތި ޒޫއާ ސައީދާ ދެ މީހުންގެ ރިލޭޝަންޝިޕްއަށް، އޭޖް ޑިފަރެންސް އެންޑް މެރިޑް މީހަކަށް ވެފަ، ދަރިން ތިބެފަ، އޯލް ދެޓް. އަސްލު ހަމަ ވަރަށް ގޮތްގޮތަށް ވާހަކަ ދެކެވުނު. ރަވީ ކީކޭ ބުނާނީ އެ ވާހަކަތަކަށް އަސްލު ކޮމެންޓެއް ދެންޏާމު؟ އެ ވާހަކަތަކަށް ކޮމެންޓެއް ދެންޏާމު ބުނެވޭނީ މި ގައުމުގަ ވަރަށް ގިނަ ކަމެކޭ ތީ އަނެއް އުމުރުން ބޮޑެތި މީހުން، އުމުރުން ހަގު މީހުންނާ އިންނަން. ދެން މި ނުބުނެވޭނެ މީނައަކީ ގޯލްޑް ޑިގައެކޭ ވެސް. ސައީދުއަކީ ހާ މުއްސަނދި މީހެއް ވެސް ނޫން. ވެމްކޯގެ ސޮރު އުޅެނީ، ވަޒީފާގަ ހަމަ އުޅެނީ. ހަމަ is trying to survive ހަމަ މީނަ ގޮވައިގެން. މަރަން ހަމަ ވަރަށް ސަޅި މި ކަޕްލް. They have their differences, but still they are together. As long as they want to be together. ދެން އަނެއް ހަމަ މި އަޒޫގެ ދެން މާ ބައިވަރު ވާހަކަ ދައްކަން ނެތީމަޔާ އެއްކޮށް، ޝަހު އަހާލާ ހިތްވޭ މި ރަވީގެ ދެތިން ވާހަކައެއް އަނެއްކާވެސް. ދެން އަސްލު އެހާ ކުޑަ ކުޑަ އެއްޗެއް ބުނެދީމަސް I'm sure އަޒޫ މި ޝޯ ބަލާފި ހަމަ ވަރަށް އުފާވާނެ އެއްޗެއް ކަންނޭނގެ ރަވީ ތި ބުނެލީ. ދެ ތަރިއަކަށް ސާކްގެ ފަރާތުން އެވޯޑް ލިބިފަ މީނދީ ކޮޕީސްއަށާ ރިޝްމީއަށާ. ދެން ދެ މީހުންނަށް ވެސް ލިބުނީ ރަވީގެ ފިލްމަކުން، ރަވީ ޑައިރެކްޓް ކުރި ދެ ފިލްމް. ދެން ވަރަށް ބައިވަރު މީހުން ހަމަ އަނެއްކާވެސް އެއްކަލަ ފާޑު ފާޑުގެ އެއްޗިސް ކިޔާ މީހުން ފާޑު ފާޑުގެ ވާހަކަ ދެއްކި ދޯ. އެއްކެ މީހުން. ޝަހުއެއް ނޫން. ދެން ހަމަ ކީކޭ ރަވީއަކީ އިންޓަނޭޝަނަލް ޑައިރެކްޓަރއެއް މިހާރު. ދެން ރަވީގެ ފިލްމަކުން ތިމަންނަމެންނަކަށް ޗާންސެއް ނުލިބޭނެ ބުނި މީހުން ވެސް އުޅުނު. މި ކަހަލަ ވާހަކަތަކެއް ރަވީގެ ކަންފަތާ ހަމަޔަށް އައިތަ؟ ނާދޭ. އަނެއް މި ބުނާނެ ވަނީ ފުދޭވަރަކަށް ފިނޑި މީހުން އުޅެނީ. އެމީހުން ނުކެރޭނެ އަނެއް ކުރިމައްޗަށް އައިސް ބުނާކަށް. ދެން މި އާޓިކަލްއެއްގަ މި ކޮމެންޓް ސެކްޝަންގަ އެހެން ނަންނަން ހަދައިގެން ކޮމެންޓް ކުރުން ކަންނޭނގެ މީހުންނަށް އިންނަނީ. ދެން މީގަ ވާގޮތަކީ އިންޓަނޭޝަނަލް ޑައިރެކްޓަރެކޭ އެ ބުނާނީ ހަގީގަތުގަ ލިބިފައި ކާމިޔާބަކުން ކަންނޭނގެ. އެކަމަކު I don't count myself as an international director because I haven't won any direct award. އެހެންވީމަ މަ ކޮށްދިން މަސައްކަތަކުން އަދި އެމީހުންގެ ހުރި ކޭޕަބިލިޓީއެއް ދައްކައިގެންނޭ އެމީހުން އެ ވިން ކުރި އެއްޗެއް ވިން ކުރީ. ތިމަންނަމެންނަކަށް ދެން ރަވީގެ ފިލްމަކުން ޖާގައެއް ނުލިބޭނެ. އެ ދެން ސާކާސްޓިކް ގޮތަކަށް ބުންޏަސް ވެސް އެކަހަލަ ބައިވަރު މީހުން އެބަ އުޅޭ މި ދާއިރާގަ. އަސްލު ސާކާސްޓިކަލީ ކަންނޭނގެ އޭތި އަންނަނީ. މޭބީ. އެކަމަކު ހަމަ އެބަ ތިބި ބައިވަރު މީހުން މާ ނުނަގާނެ. މިސާލަކަށް ބަޔަކަށް ވަރަށް މޮޅެތި ބަޔަކަށް ވެދާނެ މި ބުނާ މީސް މީހުން. އެކަމު އެމީހުންނަކީ މަށަށް ނުވެދާނެ ހަމަ މޮޅު ބަޔަކަށް. އެމީހުން ނެތަސް ވެސް I am doing fine ހަމަ. ފީލް ވެރީ ޕްރައުޑް އަސްލުގަ ހަމަ ދިވެހިންގެ ތެރެއިން ދެ މީހަކު އެއީ ހަމަ ދޯ. އެހެންވީމަ ހަމަ ވަރަށް އުފާވާން ޖެހޭ ކަހަލަ ކަމެއް ދޯ. ރަވީ ހަމަ ޝަހޫއަށް ހީވަނީ މި ސިޓިންނަށް ވަރަށް ވާހަކަ ޝަހޫމެންނަށް ދެއްކިއްޖެ ކަންނޭނގެ މިހާރު ދޯ. މި ފަހަރު ދެން މި ހިސާބަށް ކުރުކޮށްލަންވީ ކަންނޭނގެ. އެހެންނޫނީ މާ ބައިވަރު ވާހަކަ ދެއްކިދާނެ. ބަޔަކު ކިތަންމެ ވަރަކަށް މީހުންގެ ވާހަކަ ދެއްކުމަކީ ގޯސް ކަމެކޭ ބުންޏަސް ބައެއްފަހަރު ފައިދާ ވެސް ކުރާނެ. އެހެންވީމަ އެގޮތުން ކުރާ ފައިދާއެއް މީ އިނގޭ. ޝަހޫމެންނަށް ހަމަ ތި ދިން ވެލިއުބަލް ވަގުތުކޮޅެއްޓަކާ ލެކިއުޓް އޮންލައިންގެ ފަރާތުން. އޯކޭ، ތެންކް ޔޫ. ވަރަށް ބޮޑަށް ތެންކް ޔޫ. މިހެން ވާނެކަން އެނގުން އަދިވެސް ހުއްޓޭ ވާހަކަ. އަދި ވާނެ، އަދި ފަހުން އަންނާނެ. ތި ހަމަ ގިނަ ގިނައިން ދޯ މީހުންގެ ވާހަކަ ދެއްކުން އޮންނާނެތާ. މިރޭގެ ޝޯ ނިންމާލާފަ، ޝަހޫ ހަމަ މި ސޭއިން ގުޑް ބައި ހިއާ. އެކަމް ހަމަ ދެން އަންނަ ޝޯއެއްގަ ވެސް ޝަހޫ ދައްކާ ވާހަކައެއް ނޫން، އެކަމް ހަމަ އެހެން މީހުން ދައްކާ ވާހަކަތައް ގެނެސްދޭން ޝަހޫ ބައްދަލުކޮށްލާނަން.